ކަޕް 2025ގެ ފައިނަލް މެޗަށް ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުހަބާ. ފައިނަލް މެޗުގަ ވާދަކުރަނީ އިރުމަތި އެފްސީ އަދި އެންމެ ފަހުގެ ޗެމްޕިއަން ވެލާ ސްޕޯޓްސް ކްލަބް. ވެލާ ސްޕޯޓްސް ކްލަބުން ތަށި ދިފާއު ކުރުމަށް މި ފައިނަލަށް ނުކުމެފަވަނީ. ތިބޭފުޅުންނަށް ހަމަ އަޅުމެން މި ފައިނަލް މެޗް މި ގެނެސްދެނީ އޭދަފުށީގެ ހިތްގައިމު އޭދަފުށި ސްޓޭޑިއަމުން. މިއަދުގެ މޫސުން ހަމަ ރީތި ދުވަހެއް ގޮތުގަ ފެނިގެން މިދަނީ. އެހާ ހޫނު ގަދަ ނޫންކޮށް ފެނިގެން މިދަނީ. އިރުމަތި އެފްސީއަކީ ގްރޫޕް އޭގެ އެއްވަނަ ޓީމް، އަދި ވެލާ ސްޕޯޓްސް ކްލަބަކީ އެ ގްރޫޕްގެ ދެވަނަ ޓީމްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ދެ ޓީމްގެ ކުރިމަތިލުމުން އިރުމަތި އެފްސީ ގްރޫޕް ސްޓޭޖްގަ ކުރި ހޯދާފަވަނީ. ޖުމްލަ ހަ ޓީމާއެއްކޮށް ދެ ގްރޫޕަކަށް ބަހާލައިގެން މުބާރާތުގެ ގްރޫޕް ސްޓޭޖް ކުރިއަށް ގެންގޮއްސަވަނީ. ގްރޫޕް ބީގެ ޓޭބަލް ދެންމެ ތިބޭފުޅުންނަށް ފެނިގެން މިދިޔައީ. ހުސްއޮނގުން އެ ޓީމުގަ ގްރޫޕްގެ އެއްވަނަ ހޯދާފަވަނީ. އިރުމަތި އެފްސީގެ ނަތީޖާތަކަށް ބަލާ އެ ޓީމް މިހާތަނަށް ކުޅުނު ހުރިހާ މެޗަކުން ވެސް މޮޅުވެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އޭގެ ހަމަ އަނެއް ކޮޅުން ވެލާ ސްޕޯޓްސް ކްލަބްގެ ނަތީޖާތަކަށް ބަލާއިރު އެ ޓީމުން ބަލިވެފަވަނީ ހަމައެކަނި އިރުމަތި އެފްސީއާ ދެކޮޅަށް ކުޅުނު މެޗުން. އެއީ ގްރޫޕް ސްޓޭޖުގަ. އޭގެ ފަހުން ހަމަ ފޯމް ރަނގަޅުކޮށް ފެނިގެން މިދަނީ. މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ކަމަށް ވުމުން ހަމަ އެ ޝަރަފާ އެއްކޮށް އެ ތަށި ދިފާއު ކުރުމަށް، ރަން ބެޖު ދިފާއު ކުރުމަށް ވެލާ ސްޕޯޓްސް ކްލަބުން މުބާރާތުގެ ފައިނަލަށް މި ނުކުންނަނީ. ސެމީ ފައިނަލްގެ ނަތީޖާތަކަށް ބަލާއިރު އިރުމަތި އެފްސީން ހަމަ ސީސީ ސްޕޯޓްސް ކްލަބާ ދެކޮޅަށް 5-2ގެ ނަތީޖާއަކުން މޮޅުވެގެން ފައިނަލް ދަތުރުކުރި. އަނެއްކޮޅުން ވެލާ ސްޕޯޓްސް ކްލަބުން ފޯރިގަދަ ސެމީ ފައިނަލެއްގަ ހުސްއޮނގުން ކައިރިން ޕެނަލްޓީ ޖަހައިގެން 3-2ގެ ނަތީޖާއަކުން މެޗް ކާމިޔާބު ކޮށްގެން ފައިނަލާ ހަމަޔަށް ދަތުރުކޮށްފަވަނީ. މެޗު ފުރިހަމަ ވަގުތު ހަމައިރު 1-1ން އެއްވަރުވެފަ އޮތުމުން ޕެނަލްޓީ ޖަހަން ޖެހިފަވަނީ. ޕެނަލްޓީގަ 3-2ގެ ނަތީޖާއަކުން ވެލާ ސްޕޯޓްސް ކްލަބުން ފައިނަލަށް ދަތުރުކުރި. ރާއްޖޭގެ އަތޮޅު ތެރޭގެ ފުޓުބޯޅައިން ރަށަކުން ފެނިގެން ދާނެ ހަމަ އެންމެ ފޯރިގަދަ ފައިނަލް މެޗަށް މި މެޗު ވެގެން ދާނެ. އޭދަފުއްޓަކީ ކުރިންވެސް އަޅުމެން ފާހަގަ ކުރަމުން އައިހެން ފުޓުބޯޅައިގެ ތާރީހެއް އޮތް އަދި ފުޓުބޯޅައިގެ ބޮޑު ރަށެއް. އޭދަފުށީގެ ނަމަކީ މިވަގުތުވެސް ރާއްޖޭ ފުޓުބޯޅައިގެ ހަމަ އެންމެ އުހުގަ ފާހަގަކޮށްލެވޭ ރަށެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ހާއްސަކޮށް ހަމަ ދިވެހިރާއްޖޭގެ ގައުމީ ޓީމުތަކަށް ކުޅުންތެރިން އުފެއްދުމުގަ ވެސް ހަމަ އޭދަފުށި ފާހަގަކޮށްލެވެނީ ހާއްސަ ރަށެއް ގޮތުގަ. މިރަށުގެ ހިތްގައިމު އޭދަފުށި ސްޓޭޑިއަމުން ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މި މެޗު ގެނެސްދޭއިރު މި ސްޓޭޑިއަމަކީ މިވަގުތުވެސް ހަމަ ރާއްޖޭގަ އޮތް އެންމެ ކޮލިޓީ ރަނގަޅު އެއް ކުޅިވަރު ވަސީލަތްކަން ފާހަގަކޮށްލަން ޖެހޭ. ފެންވަރު ރަނގަޅުކޮށް ހެދިފަވާ ސްޓޭޑިއަމެއްގަ ހަމަ ޓިކެޓް ވިއްކައިގެން މިއަދުގެ ފައިނަލް މެޗަށް ވެސް ސަޕޯޓަރުން ވައްދަން ތައްޔާރުވެފަ މިވަނީ. ވަރަށް އަވަސްކޮށް ހަމަ ފައިނަލް މެޗުގެ ޓިކެޓްތައް ވިކި ހުސްވެފަ ވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އިއްޔެ ޓިކެޓް ވިއްކަން ފެށުމާއެކު ގާތްގަނޑަކަށް ދޮޅު ގަޑިއިރެއްހާއިރު ތެރޭގަ ހަމަ ޓިކެޓްތައް ވިކި ހުސްވެ، ޓިކެޓަށް ވަރަށް ބާރު ބޮޑުވެފަ ވާކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އެކަމު މި ދައްކާދެނީ އޭދަފުށީގަ ހަމަ ފުޓުބޯޅައަށް އޮތް ފޯރި. ރާއްޖޭގެ ފުޓްސަލް ޗެމްޕިއަން ކަމުގެ އިތުރުން ފުޓުބޯޅައިގެ ޗެމްޕިއަން ކަން ވެސް ހަމަ ދާދިފަހުން އަތޮޅު ތެރެއަށް ހުޅުވާލައިގެން ބޭއްވި މުބާރާތެއްގަ އޭދަފުށިން ހޯދާފަ މިވަނީ. އެކަމު އަދިވެސް ހަމަ ފުޓުބޯޅައިގެ އުހުގަ އޮތް ރަށެއް ގޮތުގަ ހަމަ ޔަގީނުން ވެސް އޭދަފުށި ފާހަގަކޮށްލަން ޖެހެނީ. ގައުމީ ޓީމްގަ ތިބި ކުޅުންތެރިންނަށް ބަލާލާއިރު އެކަން ސާފުވެގެން ދޭ. މި މުބާރާތުގަ މިހާތަނަށް ކުޅުނު ކުޅުމަށް ބަލާއިރުވެސް ހަމަ ފުޓުބޯޅައިގެ ފެންވަރު ވަރަށް ރަނގަޅުކޮށް ފެނިގެން މިދަނީ. މަޑުމަޑުން ހަމަ ފައިނަލް މެޗަށް ސަޕޯޓަރުން ސްޓޭޑިއަމަށް ވަންނަމުން ދާތަން ފެނިގެން މިދަނީ. މިއަދުގެ މެޗުގެ ޝަރަފްވެރި މެހްމާނެއް ގޮތުގަ ރާއްޖޭގެ އިއްޒަތްތެރި ނާއިބް ރައީސް އަލްއުސްތާޛް ހުސެން މުހައްމަދު ލަތީފް އޭދަފުއްޓަށް ވަޑައިގެންފަ ވަނީ. މި މެޗް ޝަރަފްވެރި ކޮށްދެއްވާނެ ރާއްޖޭގެ އިއްޒަތްތެރި ނާއިބް ރައީސް. އެ ހަމަ ޔަގީނުން ވެސް މުޅި އޭދަފުއްޓަށް އަދި މި ފައިނަލް މެޗަށް ލިބިގެންދާ އިތުރު ޝަރަފެއް. އޭދަފުށީގެ ފަހުރެއް ގޮތުގަ އޭދަފުށި ސްޓޭޑިއަމް ފާހަގަކުރެވިގެން މިދަނީ. މި ސްޓޭޑިއަމްގަ ކުޅެވޭ އެންމެ ޝަރަފްވެރި އެއް ފައިނަލް، އޭދަފުށި ކަޕްގެ ފައިނަލަކީ އަބަދުވެސް. މި މުބާރާތަކީ އޭދަފުށީގަ ބޭއްވިގެން ދާ ހަމަ އެންމެ ވަރުގަދަ ފުޓްބޯޅަ މުބާރާތް. ގިނަ އަދަދެއްގެ ކުޅުންތެރިންތަކެއް ހަމަ މުބާރާތުން ފެނިގެން ގޮއްސަވޭ. މި މުބާރާތުގެ ތާރީހަށް ކުޑަކުޑަކޮށް ބަލާލާއިރު، މި މުބާރާތުގެ މި ސީރީސްގެ ފަސްވަނަ މުބާރާތް، ކުރިން 2021 ވަނަ އަހަރު އެމްޔޫ ޔުނައިޓެޑުން ތަށި ހޯދާފައި، 2022 ވަނަ އަހަރު އެމްއޭ ޔުނައިޓެޑުން މުބާރާތް ކާމިޔާބު ކޮށްފަވަނީ. އޭގެ ފަހުން 2023 ވަނަ އަހަރު ހުސްއޮނގު މުބާރާތް ކާމިޔާބު ކުރި އެންމެ ފަހުގެ ޗެމްޕިއަން، އެއީ މިދިޔަ އަހަރުގެ މުބާރާތުގެ ޗެމްޕިއަނަކީ ވެލާ ސްޕޯޓްސް ކްލަބް. މި އަހަރުގެ މުބާރާތުގެ އެއްކޮޅުން ފައިނަލަށް ނުކުންނަ ޓީމް ވެލާ ސްޕޯޓްސް ކްލަބަކީ. މެޗު ފެށުމަށް ވަގުތު ކުޑަތަން ވަމުން ދާއިރު ހަމަ އަޅުގަނޑަށް މިހާރު ފެނިގެން މިދިޔައީ މެޗުގެ ޝަރަފްވެރި މެހުމާން، ރާއްޖޭގެ އިއްޒަތްތެރި ނާއިބް ރައީސް އަލްއުސްތާޛް ހުސެން މުހައްމަދު ލަތީފް ސްޓޭޑިއަމަށް ވަޑައިގެންފަ ވާތަން. މިހާތަނަށް މުބާރާތު ކުޅުނު މެޗްތަކުގަ ހަމަ ފޯރި ގަދަކޮށް ފެނިގެން ގޮއްސަވަނީ. ހާއްސަކޮށް ހަމަ ސެމީ ފައިނަލް ދެ މެޗް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ސަޕޯޓަރުންގެ ފޯރި ވަރަށް ގަދަކޮށް ފެނިގެން ގޮއްސަވަނީ. މިއަދުގެ މެޗަށް އަޅުމެން ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން އެ ފޯރި އެއްވެސް ގަދަކޮށް ފެނިގެން ދާނެ ހަމަ ޔަގީނުން ވެސް. ޓިކެޓު ވިކުނު އަދަދަށް ބަލާއިރު ވެސް ހަމަ އެ ފޯރި ފެނިގެން ދާނެ ކަން ވަރަށް ބޮޑަށް ޔަގީންވެފަވަނީ. މިއަދުގެ މެޗުގަ އަޅުމެންނަށް ހަމަ ހާފް ޓައިމްގެ އިތުރު ނިންމުމުގެ ރަސްމިއްޔާތުގެ އިތުރު ހަރަކާތްތައް ވެސް ފެނިގެން ދާނެ ކަމަށް މައުލޫމާތު ލިބިގެން ގޮއްސަވަނީ. މިވަގުތު ހަމަ ދެ ޓީމު ވެސް ދަނޑަށް ނުކުންނަން މި ތައްޔާރުވަމުން ދަނީ. އައްސަލާމު ޢަލައިކުމް. އޭދަފުށީ ކަޕް 2025ގެ ފައިނަލް މެޗަށް އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އޭދަފުށީ ކަޕް 2025ގެ ފައިނަލް މެޗްގަ ބައްދަލުކުރާ ދެ ޓީމަކީ އިރުމަތި އެފްސީ އަދި ވެލާ ސްޕޯޓްސް ކްލަބް. Ladies and gentlemen, welcome to the final of Edafushi Cup 2025. The teams competing in the final are Irumathi FC and Vela Sports Club. އޭދަފުށީ ކަޕް 2025ގެ ފައިނަލް މެޗް ޝަރަފްވެރި ކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކީ މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފްގެ އަރިހުން. އެކުގަ ވަޑައިގަންނަވާނީ ކުޅިވަރާއި ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އިބްރާހިމް އާމިރު އަދި އޭދަފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ފާތިޙް. We are honored to announce that the final match of Edafushi Cup 2025 will be graced by the distinguished presence of His Excellency, the Vice President of the Republic of Maldives, Al-Ustaz Hussein Mohamed Latheef. His Excellency will be accompanied by the following esteemed dignitaries: State Minister Ibrahim Amir, Minister of Youth, Sports and Community Empowerment, and Mister Mohamed Fatih, President of Edafushi Council. އޭދަފުށީ ޓާފް ސްޓޭޑިއަމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމަށް ހުރިހާ ބޭފުޅުން ވެސް ތެދުވެ ވަޑައިގަތުމަށް ވަރަށް އަދަބުވެރިކަމާއެކީ އެދެން. Ladies and gentlemen, please stand up for the national anthem of Maldives. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އޭދަފުށީ ކަޕް 2025ގެ ފައިނަލް މެޗަށް އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ބެލުންތެރިންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން. ފައިނަލް މެޗުގަ އިރުމަތި އެފްސީ އަދި ވެލާ ސްޕޯޓްސް ކްލަބް ބައްދަލު ކުރަނީ. ފާހަގަކޮށްލަން ޖެހޭ އިރުމަތި އެފްސީން ފުރަތަމަ ތައްޓަށް މި ނުކުންނަނީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ތަށި ދިފާއު ކުރުމަށް މި ފައިނަލް މެޗަށް މި ނުކުންނަނީ. ހުރިހާ ގޮތަކުން ވެސް ހާއްސަ ފައިނަލެއް. ފުޓްބޯޅަ ކުޅޭ ތަންތަނުގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ، ބޭއަދަބީ ބަހުން މުޚާޠަބު ކުރުމާ، ނަސްލީ ތަފާތު ކުރުމާ، އިރުމަތި އެފްސީން އެ ޓީމްގެ ރަސްމީ ނޫކުލައިގެ ޖާޒީގަ ސްޓާޓިންއަށް ބަލާލާއިރު ހަމަ އެންމެ ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ އެ ޓީމްގެ ބިދޭސީ ކުޅުންތެރިޔާ ޕްރިންސް ބޯޑޫއަށް ރަތް ކާޑު ދެއްކުމުގެ، ސެމީ ފައިނަލްގެ ރަތް ކާޑު ދެއްކުމުގެ ސަބަބުން މި މެޗު ނުކުޅެވޭކަން އެ ޓީމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ގެއްލުމެއް ހަގީގަތުގަ. މެޗުގެ ފުރަތަމަ ރެފްރީން ގޮތުގަ އާދަމް ފަޒީލް އަދި އެސިސްޓެންޓް ރެފްރީން ގޮތުގަ އަހުމަދު އަބްދުﷲ އަދި ނިއުޝާދް މުހައްމަދު ފެނިގެން މިދަނީ. މެޗު ބަލަން ތިބޭ ކުޑަކުދިންނާއި ދޮށީ އުމުރުގެ މީހުންނަށް އިޙްތިރާމް ކުރުމާއި، އެންމެންގެ ސަލާމަތާއި ކޮޅުން ވެލާ ސްޕޯޓްސް ކްލަބުން ހަމަ ސެމީ ފައިނަލްގަ ނުކުތް ފުރަތަމަ 11 ގާތްގަނޑަކަށް ފެނިގެން މިދަނީ. މެޗުގަ ހަމަ އަނިޔާގެ ސަބަބުން މިއަދުގެ މެޗަށް ވެސް ސްޓާޓިންއަށް އަލީ ނަސޫހު ރަޝީދު ޕިލާ ނުކުމެފައެއް ނުވޭ. ނަމަވެސް ހަމަ ހުސެން ޝަރީފް މެޗަށް ނުކުމެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ކެޕްޓަން ބޭންޑުގަ އޭނާ އެންމެ ފަހުން މެޗުގަ ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ލިބިފަވަނީ. ނަމަވެސް ހަމަ މި މެޗަށް ފިޓުވެ މެޗަށް ނުކުމެފަ މިވަނީ. ޓީމުގެ ކޯޗެއް ގޮތުގަ މުހައްމަދު އިހުސާން ސައީދު ލިއުބީ ފެނިގެން މިދަނީ. ކުރިން ފާހަގަކޮށްލިހެން ފުޓްބޯޅައިގެ ތަފާތު ރޫހެއް އޮތް މާހައުލަކުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ފައިނަލް މި ގެނެސްދެނީ. މިހާރު ވެސް ހަމަ ސަޕޯޓަރުންގެ އަޑު ވަރަށް ގަދަކޮށް ފެނިގެން މިދަނީ. އިރުމަތި އެފްސީގެ ކޯޗެއް ގޮތުގަ އަޅުމެންނާ ހަމަ މުބާރާތުގަ ފެނިގެން މިދަނީ ޝާފީ އަލީ. ކުރިން ފާހަގަކޮށްލިހެން ރާއްޖޭގެ އިއްޒަތްތެރި ނާއިބް ރައީސް މި ފައިނަލް ޝަރަފްވެރި ކޮށްދިނުމަށްޓަކާ އޭދަފުށީ ސްޓޭޑިއަމަށް ވަޑައިގެންފަ މިވަނީ. އަތޮޅު ތެރޭގެ ފުޓުބޯޅައިގެ ކުޅެވިގެންދާ ވަރުގަދަ އެއް ފައިނަލަށް މިހާރުވެސް މި ފައިނަލް ވެގެން ދާނެ. ތަފާތު ފޯމެއްގައި ދެ ޓީމު ފައިނަލްގަ ތަފާތު ތާރީހީ ނަތީޖާއެއް ހޯދުމަށް މި ނުކުންނަނީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ފައިނަލް މެޗް މި ކިކް އޮފް ކުރަނީ. އިރުމަތި އެފްސީން ނޫކުލައިގެ ޖާޒީ ކުރިން ފާހަގަކޮށްލި، ވެލާ ސްޕޯޓްސް ކްލަބުން ރީނދޫ ކުލައިގެ ޖާޒީގަ. ބޮޑަށް ބެލެވޭ ގޮތުގަ ހަމަ ރެފްރީ، ފުރަތަމަ ރެފްރީ ކޮންމެސް ވަރަކަށް ބަދަލެއް ގެނެސް މިވަނީ. ސިނާން ފުރަތަމަ ރެފްރީ ގޮތުގަ ނުކުމެފަވަނީ. އޭދަފުށި ކަޕް 2025ގެ ފައިނަލް މެޗްގެ ކުޅުން ފެށިގެން ވެލާ ސްޕޯޓްސް ކްލަބުން ފަހަތުން ޖަސުރްބެކް، ބިދޭސީ ކުޅުންތެރިޔާ މާހިލް. ޖަސުރްބެކް އެރްމަމަޓޯވްގެ އިތުރުން އެ ޓީމަށް އަދި އިތުރު ބިދޭސީ ކުޅުންތެރި ކުޅެމުން އެބަދޭ. އަޚްރޯރް އުމަރްޖަނޯވް. އަނެއްކޮޅުން އިރުމަތި އެފްސީގެ ޕްރިންސް ލާބި ޓީމުގެ އެޓޭކުން ފެނިގެން މިދަނީ. ޓީމުގެ ޕްރިންސް ބޯޑުއަށް ކުރިން އަޅުން ފާހަގަކޮށްލިހެން ހަމަ ސެމީ ފައިނަލް މެޗުގަ ދެއްކި ރަތް ކާޑުގެ ސަބަބުން މި މެޗު އޭނަ ގެއްލިފަ ވަނީ. ޓީމަށް ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް އޭނައަކީ. ފައިނަލަކަށް ބަލާއިރު އަދި ހާއްސަކޮށް ހަމަ އޭނަގެ ނަން ފާހަގަކޮށްލަން ޖެހޭ. ސެމީ ފައިނަލް މެޗުގަ ހަތަރު ގޯލް އޭނަގެ ފަރާތުން ފެނިގެން ގޮއްސަވޭ. ހަތަރު ގޯލަށް ފަހު އޭނަ ރަތް ކާޑު ދައްކާފަ މިވަނީ. އެކަމު އެއީ ހަމަ އިރުމަތި އެފްސީން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ތަނެއް. އިމްތިޝާލް ޖައްސާ ބޯޅަ އަޒޫމް. އޭނަ ބޮޑަށް ހަމަ ވިންގަށް ކުޅެމުން މިދަނީ ބޯޑު ނެތްތަން ފޫބެއްދުމަށްޓަކާ. އަޒޫމް ރާއަތޮޅަށް ނިސްބަތްވާ ކުޅުންތެރި، ވަރަށް ހުނަރުވެރި ކުޅުންތެރި. ވިލާ ސްޕޯޓްސް ކުލަބުން އަރިމައްޗަށް ޖައްސާ ބޯޅަ ފާރު ބޭރުވާން ދޫކޮށްލި އެތަނުން. އަސްފާން ޓީމުގެ އެއްލުން. ބޯޅަ އަޒޫމް ބޮލުން ޖައްސާލި، އެހެންނަމަވެސް އުމަރު ޖަނޯވް އެތަނުން ހޯދާފަ. ކުރިން ސުހޭލަށް ދޭން މަސައްކަތް ކުރި. ސެމީ ފައިނަލް މެޗުގަ ހުސްއޮނގުން ޓީމާ ދެކޮޅަށް ވިލާ ސްޕޯޓްސް ކުލަބުން ކާމިޔާބު ކުރި، މެޗް ތެރެއިން ކާމިޔާބު ކުރި ހަމައެކަނި ގޯލް ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިޔާ އަޙްމަދު ސުހޭލް ބަމްބުޗް. އަފްރާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ބޯޅަ ސުހޭލް އެތަނުން ހޯދި. އަލީ ޒުބޭރު އަރިމަތިން ވަންނަން އުޅުމުގެ ތެރޭގަ އިމްތިޝާލް އެތަނުން އޭނަ ހުއްޓުވާފަ މިވަނީ. ގޯލް ކުރިމަތިން ޖެހުމަކަށް ބޭރަށް މިދިޔައީ. އިރުމަތި އެފްސީގެ ގޯލް ބަލަހައްޓަމުން މިދަނީ އަބްދުއް ސަދާދް އާދަމް، ރ. އަލިފުއްޓަށް ނިސްބަތްވާ ކީޕަރެއް. މިހާތަނަށް އައިއިރު ހަމަ އޭނަގެ ތަފާތު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ މުބާރާތުގަ. މިދިޔަ އަހަރުގެ މުބާރާތުގެ ކުޅެފަވާ ކުޅުންތެރިއެއް އަދި މުބާރާތުގެ މޮޅު އެއް ގޯލްކީޕަރ ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ކުޅުންތެރިއެއް. ލާބި ކުރިއަށް ޖައްސާ ބޯޅަ އަޒޫމް މަސައްކަތް މިކުރަނީ. ނެކާރޭގަ ޖަސުރްބެކް ތިރިތިރިން ހުރަސްކޮށްލި މިފަހަރު އެއްވެސް ކުޅުންތެރިޔަކު އޭރިއާ ތެރެއަށް ކުރިއަށް ނުޖެހި އޮތުމުގެ ސަބަބުން އެތަނު ފަހަތުން ވެލާ ސްޕޯޓްސް ކްލަބަށް ބޯޅަ ލިބިފައިވަނީ. މެދުތެރެ ޔަމާން. އަލީ ޒުބޭރު ކޮންޓްރޯލް ކޮށްލާފަ ކުރިއަށް ދާން މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ އެތަނު އިމްތިޝާލް ގާތްކޮށްފަ އޮފް ބެލެންސް ކޮށްލި. އެހެންނަމަވެސް ވެލާ ސްޕޯޓްސް ކްލަބަށް ބޯޅަ ލިބިފަ މިއޮތީ އަނެއްކާވެސް. ސުހޭލް އަރިމަތިން ނެކާރިގަ އަފްރާހް މަސައްކަތް މިކުރީ. ފަހަތަށް ޖައްސާ ބޯޅަ އަސްފާން އޭރިއާ ތެރެއަށް ހުރަސްކޮށްލި. އޭރިއާ ތެރެއިން ދެންމެ ފަޔާޒް އެ ބޯޅަ މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެތަނުން ބޯޅަ ސާފް ކޮށްލާފަ މިވަނީ. އަނެއްކާވެސް އިރުމަތި އެފްސީން ބޯޅަ ހޯދާފަ ޝާހީ. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އެތަނުން ޔަމާން ހުރަސް އަޅާފަ މިވަނީ. އަމިއްލަ ހާފް ތެރެއިން ހާފްގެ މެދެއްހާ ހިސާބުން އިރުމަތި އެފްސީއަށް ޖެހުން ލިބިފަ މިއޮތީ. ޓީމްގެ ކީޕަރު އަބްދުއް ސަދާދް ކުރިއަށް ލެވޭތޯ މަސައްކަތް ކުރޭ. މިފަހަރުވެސް ހަމަ އަސްފާން އަރިމަތިން ބޯޅަ ބޭރު ކޮށްލާފަ މިވަނީ. ފައިނަލް މެޗަކަށް އަންނައިރު ހަގީގަތުގަ ދެ ޓީމުގެ ފަރާތުން ހަމަ ފައިނަލް މެޗެއްގެ ޕްރެޝަރު މިހާތަނަށް އައިރު ފެނިގެން އެބަދޭ. ބޯޑުގެ ބަދަލުގަ އަނަސް މުހައްމަދު ކުޅެން ނުކުމެފަވަނީ އިރުމަތި އެފްސީ. ދެންމެ އޭނަ ބޯޅައާއެކު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ޔަމާން އެތަނު ބޯޅަ ހޯދި. އަދި ފަހަތުން ރަޒާން މިފަހަރު ވަރަށް ރަނގަޅު ޓެކުލެއް ކޮށްފަ ބޯޅަ ދިފާއު ކުރި. އަނެއްކޮޅު ޖައުޝަން މަސައްކަތް މިކުރަނީ. ޖައުޝަން އޭނަ ކައިރިގަ މާހިލް މަސައްކަތް މިކުރަނީ. މާހިލް އެތަނުން ޖައުޝަން ފައިގަ ޖައްސާފަ ބޯޅަ ބޭރުކޮށްލި. ވަރަށް ވަރުގަދަ ޗެލެންޖްތަކެއް މިހާތަނަށް އައިރު ހަމަ ފެނިގެން ގޮއްސި. އަދި ގާތްގަނޑަކަށް ފަސްވަރަކަށް މިނެޓުގެ ކުޅުން ނުނިމިގެން މިއުޅެނީ. މި ފައިނަލްގެ ޓެމްޕޯ، ފައިނަލްގެ ފޯރި ގަދަ މިންވަރު ހަމަ ފެނިގެން އެބަދޭ ދަނޑުމަތިން ވެސް ވަރަށް ބޮޑަށް. ކުރިން ފާހަގަކޮށްލިހެން ބޯޑުގެ ބަދަލުގަ މިއަދުގެ މެޗުގެ ފުރަތަމަ 11 އަނަސް މުހައްމަދު ކުޅެން ނެރެފަ މިވަނީ. ރާއްޖެ ގައުމީ ޓީމަށް ކުޅެމުންދާ ހަމްޒާ މުހައްމަދުގެ އާއިލާ ނިސްބަތްވާ ކުޅުންތެރިއެއް އަނަސް މުހައްމަދަކީ. އެ ޓީމުގެ ސްކޮޑުގަ ހަމްޒާ މުހައްމަދު އަދި ހައިޝަމް ހަސަން ހިމަނާފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ރާއްޖެ ގައުމީ ޓީމަށް ނިސްބަތްވާ ދެ ކުޅުންތެރި، ދެ ކުޅުންތެރިންނަސް މިރޭ ހަމަ އެފްއޭއެމް ޗެރިޓީ ޝީލްޑް މެޗް އޮތުމާ އެއްކޮށް މިއަދުގެ މެޗުގަ ބައިވެރި ނުވޭކަން ފާހަގަކޮށްލަން. ދެ ކުޅުންތެރިންނަކީ ހަމަ އޭދަފުއްޓަށް ނިސްބަތްވާ ދެ ކުޅުންތެރިން. އަނެއްކޮޅު ވެލާ ސްޕޯޓްސް ކްލަބުގެ ސްކޮޑުގަ މުހައްމަދު ފާސިރު ފާއްޓެ ހިމަނާފައި ރާއްޖެ ގައުމީ ފުޓްސަލް ސްކޮޑުގަ ހިމެނިފަވާ ކުޅުންތެރިން އޭނައަކީ. ޓީމަށް ވެސް ހަމަ އޭނަ ނެތްތަން ވެސް ދައްކާނެ. އެހެންނަމަވެސް މިހާތަނަށް ކުޅެމުން ދިޔައީ ހަމަ އޭނަ ނެތީސް. އަލީ ޒުބޭރު އިމްތިޝާލް ކުރިއަށް ޖައްސާ މަސައްކަތް ކުރި ބޯޅަ އޭނަ ފަޔަށް ލިބުނީ. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު އިމްތިޝާލް އެތަނުން ބޯޅަ ހުރަސްއަޅާފަ މިވަނީ. އިރުމަތި އެފްސީއަށް އެއްލުން ލިބިފަ މިއޮތީ. ކުރިއަށް އެއްލި ބޯޅަ އަޒޫމް މެޔުން ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރި. އަޒޫމް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރުވެސް އެތަނުން މެދުތެރެއިން ހުރަސްއަޅާފަ މިވަނީ. ވެލާ ސްޕޯޓްސް ކްލަބުގެ އެއްލުމަކަށް ބޭރަށް މިދިޔައީ. އަލީ ޒުބޭރު ކުރިއަށް އެއްލި ބޯޅަ ސުހޭލަށް ކޮންޓްރޯލް ނުވެ ދިޔަ. އެހެނަސް އުމަރު ޖަނޯވް އެތަނުން ބޯޅަ ހޯދާފަ ކުރިއަށް ލާން މަސައްކަތް ކުރި. އިމްތިޝާލް އެތަނުން ބޯޅަ ބޭރުކޮށްލި. އަނެއްކާވެސް ވެލާ ސްޕޯޓްސް ކްލަބަށް އަރިމަތިން އެއްލުން ލިބިފަ މިއޮތީ. މިހާތަނަށް ކުޅުމަށް ބަލާއިރު ހަމަ މިދިޔަ ފަސްވަރަކަށް މިނެޓް ތެރޭގަ ދެ ޓީމަށް ވެސް ކޮންމެސްވަރަކަށް ހަމަ ޕްރެޝަރު ވެފަވަނީ ބޯޅަ ހިފަހައްޓާލާ މެދުތެރެއިން ކުޅުމަށް. ވަރަށް ބޮޑަށް ހަމަ މެދުތެރޭގެ ޑޮމިނެންސް ހޯދަން ދެ ޓީމު ވެސް މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. ޓެކުލްތައް މިހާތަނަށް އައިރުވެސް ފެނިގެން ގޮއްސި. އަރިމަތި އިމްތިޝާލް ކުރިއަށް ޖައްސާ ބޯޅަ އަޒޫމް އެތެރެކޮށްލޭތޯ ބެލި، އެހެންނަމަވެސް އޭނަ ފައިގަ ޖެހިފަ މިފަހަރުވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު ސުހޭލް ބޯޅައަކަށް އެނބުރިލަން މަސައްކަތް ކުރީ އެތަނުން ގޯލް ކުރިމަތިން ޖެހުމަކަށް ބޭރަށް ގޮއްސަ މިވަނީ. ބޮޑަށް ވެލާ ސްޕޯޓްސް ކްލަބްގެ އެޓޭކްތައް މިހާތަނަށް އައިރު ހަމަ ޓީމުގެ ވާތް ފަޅިން އުފައްދަން މަސައްކަތް މި ކުރަނީ. ހާއްސަކޮށް ހަމަ ސުހޭލްގެ ބޭނުން ކުރަން މި ޓީމު ވަރަށް ބޮޑަށް މަސައްކަތް މި ކުރަނީ. އަޒާން. ޖަސޫރް ބެކް ފަހަތުން ހޯދި، އެހެންނަމަވެސް އިރުމަތި އެފްސީއަށް ދެވަނަ ފަހަރުވެސް ބޯޅަ ލިބިފަ ވަނީ އަނަސް މުހައްމަދު. ފަހަތުން ޖައްސާލާފަ ދެވަނަ ފަހަރުވެސް ބޯޅަ ހޯދާފަ މިވަނީ. މެދުތެރެއިން ލާބިއަށް ކުޅެލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ޖަސޫރް ބެކް ފިޒިކަލީ އޭނަ ޗާޖް ކޮށްފަ ބޯޅަ ހޯދި. ފަހަތަށް ޖައްސާ ބޯޅަ އަޒޫމަށް ލިބިފަ މިވަނީ ޖައުޝާން އޭރިއާ ތެރެއިން. ޖައުޝާން ކައިރީގަ ޝާން ވަރަށް ރަނގަޅު ދެންމެ މަސައްކަތް. މިހާތަނަށް އައިރު މުބާރާތުގެ އެންމެ ވަރުގަދައަށް ކުޅުނު އެއް ޑިފެންޑަރ ހަމަ ޔަގީނުން ވެސް ޝާންއަކީ. ފުރަތަމަ މެޗުގަ ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ދިމާވި ނަމަވެސް ހަމަ އޭގެ ފަހުން ކުޅުނު މެޗުތަކުގަ އޭނަގެ ތަފާތު ވަރަށް ބޮޑަށް ފެނިގެން ގޮއްސަވޭ ވެލާ ސްޕޯޓްސް ކްލަބުން. ޖަސޫރް ބެކް އެރުމަށް ޓޮޕް. ކުރިން އުމަރު ޖަނޯވާ ޖައްސާލި، އޭނަ ވަރަށް ރީއްޗަށް ތިރިން އަލީ ޒުބައިރު، އުމަރު ޖަނޯވާ ދެވަނަ ފަހަރަށް ދޭން މަސައްކަތް ކުރި މިފަހަރު އަފްރާހު އެތާ ފަހަތުން ހުރަސްއަޅާފަ މިވަނީ. އަފްރާހަށްވެސް ހަމަ ސެމީ ފައިނަލް މެޗުގަ ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ކުރިމަތިވި. އެހެން ނަމަވެސް ރެސްޓު ލިބުމާ އެއްކޮށް ހަމަ މި މެޗަށް ފިޓުވެގެން ކުޅެން ނުކުމެފަ ވަނީ. އަލީ ޒުބައިރު ކައިރީގަ ހުރި ކުޅުންތެރިން ނައްޓާލުމާއެކު އިމްތިޝާލް އެތަނުން ފައުލް ކޮށްފަ މިވަނީ. ރަނގަޅު ހިސާބަކުން ވެލާ ސްޕޯޓްސް ކްލަބަށް ޖެހުން ލިބިފަ މިއޮތީ. ހާއްސަކޮށް ހަމަ ސެޓް ޕީސްތަކުގަ ނުރައްކާތެރިކޮށް ފެނިގެންދާ ކުޅުންތެރިއެއް އަޚްރޯރް އުމަރްޖަނޯވްއަކީ. އޭނަޔަށް ބޯޅަ ހުރަސްކޮށްލަން ވަރަށް ރަނގަޅު ހިސާބެއް ހަމަ ޔަގީނުން ވެސް. އަރިމަތިން އޭރިއާ ބޭރުން ރޮނގު ކައިރިން ކަހަލަ ގޮތަކަށް ހިލޭ ޖެހުން ލިބިފަ މިއޮތީ. އޭރިއާ ތެރޭގަ ފަސްވަރަކަށް ކުޅުންތެރިން. އުމަރްޖަނޯވް ސީދާ ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރި މިފަހަރު ގޯލްގަ ތިބި ކުޅުންތެރިން ގައިގަ ޖެހިފަ ބޯޅަ ކޯނަރަކަށް ބޭރަށް ދިޔައީ. މިދިޔަ 10 ވަރަކަށް މިނެޓް ތެރޭގަ ތަންކޮޅެއް ބޮޑަށް ހަމަ އިރުމަތި އެފްސީގެ އޭރިއާ ތެރެއަށް ވެލާއިން ނުރައްކާ ކުރަމުން މަސައްކަތް މި ކުރަނީ. އުމަރްޖަނޯވް ކޯނަރު ފުދޭވަރަކަށް އެތެރެ ނަގާދިނީ މިފަހަރު ކީޕަރ އަބްދުއް ސަދާދް ބޯޅަ ދިފާއު ކުރީ. އިސްކޮޅުން ދިގު ގޯލް ކީޕަރެއް އޭނައަކީ. އޭރިއާ ތެރޭގަ ހަމަކޮށް އެހެން އަންނަ ބޯޅަތަކުގަ ހަމަ ޖައްސާލާ ކީޕަރެއް ގޮތުގަ އޭނަ ފާހަގަ ކުރެވިގެން ދަނީ. ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ. އޭރިއާ ތެރޭގަ ކީޕަރުގެ ކޮންޓްރޯލް އޮތުން ހަމަ ވަރަށް މުހިއްމު ވާނެ. ހާއްސަކޮށް މިކަހަލަ މެޗެއްގަ އުމަރްޖަނޯވް ކަހަލަގެ ސެޓް ޕީސްތަކުގަ ނުރައްކާ ކުރާ ކުޅުންތެރިންނާ އިދިކޮޅަށް ކުޅެމުން ދާއިރު ހަމަ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ އެ ބޯޅަތައް ހޯދުން އޭރިއާ ތެރެއިން. ދެންވެސް ކީޕަރު ހަމަ ވަރަށް ރަނގަޅު އޭނަގެ މަސައްކަތް. އިރުމަތި އެފްސީގެ ގޯލްކީޕަރ އަބްދުއް ސަދާދް ބޯޅަ ފޮނުވާލަނީ. ބޯޅަ ހައްފާފް ސިދިގީ ކުޅެލާ އުޅުނު ތެރޭގަ މިފަހަރު ޔަމާން އެތަނުން ބްލޮކް ކޮށްލި. ފަޔާޒް ފަހަތަށް ފައިބާލާ ޖަސޫރް ބެކަށް ޖައްސާ އަރިމަތި މާހިލް. މާހިލް ކުރިއަށް ދާން އުޅުނު ތެރޭގަ މިފަހަރު ޝާހީ އެތަނުން ބޯޅަ ހޯދާފަ ވަނީ. ދެވަނަ ފަހަރަށް ހުސެން ޝަރީފް މެދުތެރެއިން ޖައްސާ ބޯޅަ އުމަރްޖަނޯވްއަށް ލިބުން ކުރިން މިފަހަރު ފަހަތުން ރަޒާން ބޯޅަ ހުރަސްއެޅި. ކީޕަރު ކައިރިން ދިޔަ ކުޅުންތެރިޔާ ބީޓް ކޮށްލާ މިފަހަރު މިވަނީ. ސުހޭލް ފުދޭވަރަކަށް ބާރަށް ދިޔައީ. ވަރަށް ހަމަޖެހިލާފަ ދެންވެސް ކީޕަރު ހަމަ ބޯޅަ ނައްޓާލި. އެހެންނަމަވެސް ކުރިއަށް ދޭން ޖައްސާ ބޯޅަ އެންމެ ރަނގަޅަކަށް ނޫން ފެނިގެން ދިޔައީ. ކޮންމެސް ވަރަކަށް ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބުން ރަނގަޅަށް ޕްރެޝަރު ކުރަމުން މިދަނީ. އައްފާން. އެތެރެ ޖައްސާ ބޯޅަ އަލީ ޒުބައިރު. އޭނަ ސުހޭލަށް ޖައްސާ މަސައްކަތް ކުރި ނަމަވެސް ފާރުވެސް ކުޅުންތެރިއަކަށް ނުލިބި ބޯޅަ ބޭރަށް މިދިޔައީ. ސަޕޯޓަރުންގެ އަޑު ހަމަ ވަރަށް ބާރަށް އަޅުމެންނަށް އިވިގެން އެބަދޭ. ހާއްސަކޮށް ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބްގެ ސަޕޯޓަރުން ޑްރަމްތަކާ އެއްކޮށް ވަރަށް ފޯރީގަ ސަޕޯޓް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. ފާހަގަކުރިހެން މި މެޗަށް ވިއްކި ޓިކެޓް ހަމަ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ހުސްވެފަ ވަނީ. އޭދަފުށި ސްޓޭޑިއަމްއަކީ ޓިކެޓް ވިއްކައިގެން ކުޅިބެލުންތެރިން ވައްދަމުން ދާ ސްޓޭޑިއަމްއެއް. ހަގީގަތުގަ ފުޓުބޯޅައިގެ މިހާރު ޒަމާނީ މޮޑެލްއަށް ބަލާއިރު ވަރަށް މުހިއްމު ކަމެއް. ޓިކެޓް ވިއްކާ މުބާރާތްތަކަށް އޭގެ ފައިދާ ކުރުން. އަޒޫމް ކުރި ޖައްސާ ބޯޅަ ލާބި މަސައްކަތް މި ކުރަނީ. އޭނަ ކައިރިގަ ދެ ޑިފެންޑަރުން. ޖަސުރްބެކް މި ފަހަރު ވަރަށް ރަނގަޅު އޭނަގެ މަސައްކަތް. ކުޅުންތެރިޔާ ބްލޮކް ކޮށްލާފަ ވަރަށް ކޮންފިޑެންސާ އެއްކޮށް ބޯޅަ ހޯދި. ދެންމެ އަލީ ޒުބައިރު ބޯޅަ ކުޅެލަން މަސައްކަތް ކުރިއިރު އޮފްސައިޑް މަގާމެއްގަ އޭނަ އޮތީ. ޝާހި އަރިމައްޗަށް ޖައްސާ ބޯޅަ އަޒޫމް. ފޯވާޑް ލައިނަށް ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ. ސެމީ ފައިނަލް މެޗުގަ އޭނަ މިޑްފީލްޑަރެއްގެ ރޯލްގަ ފެނިގެން ދިޔައީ. ލާބި އަނެއްކާ ޝާން އޭނަ ކައިރި. ލާބި އެތެރެ ނައްޓާލާ ފޮނުވާލަން މަސައްކަތް ކުރި މިފަހަރު ގޯލާ އަމާޒު ނުވެ ބޭރަށް ދިޔައީ. އޭނަގެ ނުރައްކާ މަޑުމަޑުން ހަމަ ފެނިގެން މިދަނީ. ފުލުފުލުގަ ދެ އެޓޭކަކަށް މަސައްކަތް ކުރިތަން ފެނިގެން މިދިޔައީ. ކުރިން ފާހަގަކުރިހެން ޕްރިންސް ލާބިއަކީ ވަރަށް ކޮލިޓީ ކުޅުންތެރިއެއް ހަމަ ޔަގީނުންވެސް މިހާތަނަށް މުބާރާތުގެ މެޗްތަކަށް ބަލާއިރު. އެންމެ ޕާޓްނަރޝިޕް ރަނގަޅު ކުޅުންތެރިއެއް ގޮތުގަ އޭނަ އެއްކޮށް ފެނިގެން ދިޔައީ ޕްރިންސް ބޯޑު. ބޯޑު ހަމަ ސަސްޕެންޝަންގެ ސަބަބުން މި މެޗަށް ނުކުމެފައެއް ނުވޭ. ރަޒާން އަރިމައްޗަށް ޖައްސާ ބޯޅަ ޝާއިން. އަފުރަށް ޝިޔާން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. ހުސެން ޝަރީފް. އެތެރެ އޭނަ ކައިރިން އަނަސް ބޯޅަ ހޯދި. އެތެރެ ޖައްސާ ބޯޅަ މިފަހަރު ޔަމާން އަރިމައްޗަށް ސާފު ކޮށްލި. އަދި ފަހަތުން ރަޒާން ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ. ވަރަށް ސޮލިޑް ޑިފެންޑަރެއް ގޮތުގަ ރަޒާން ވެސް ފާހަގަ ކުރަނީ. އަދި އޭގެ އިތުރުން ހަމަ އޭނަގެ ޕާޓްނަރ އަފްރާ ވަރަށް ރަނގަޅު ދެ ސެންޓަ ބެކުން ގޮތުގަ ފާހަގަކުރެވޭ ދެ ކުޅުންތެރިން. މާހިލް މި އެއްލަނީ. އަފާފް ސިދުގީ ކުރިއަށް ޖައްސާ ބޯޅަ މާހިލްގެ ފަޔަށް ލިބުނީ. މާހިލް ބޯޅައާއެއްކޮށް ކުރިއަށް ދާން ތެރޭގަ އެތަނުން ފައި އަޅުވާ ފައުލް ކޮށްފަ މިވަނީ. ފުރަތަމަ 15 ވަރަކަށް މިނިޓްގެ ކުޅުން ނިމެން މިދަނީ. މިހާތަނަށް އައިއިރު ހަމަ ގޯލެއް ފެނިގެން ގޮއްސައެއް ނުވޭ. އަދި އޮން ޓާގެޓަށް ރަނގަޅު ހަމަލާއެއް ވެސް ފޮނުވާތަން ފެނިގެން ގޮއްސައެއް ނުވޭ. ހަމަ ފައިނަލެއްގެ ޕްރެޝަރު ވަރަށް ރަނގަޅަށް މެޗުން ފެނިގެން އެބަދޭ. ހަމަކޮށް ދެ ޓީމު ވެސް މާބޮޑު ރިސްކެއް ނަގައިގެން ކުޅުމުގެ ބަދަލުގަ ވަރަށް ބޮޑަށް ހަމަ ޑިފެންސިވް ފޯމޭޝަން ހިފެހެއްޓުމަށް މަސައްކަތް މިކުރަނީ. އަޒޫމް އޭނަ ދެންމެ ނުރައްކާތެރިކޮށް ފައި ނެގި އެއާއެއްކޮށް ރެފްރީ ފައުލަށް ގޮއްވާފަ މިވަނީ. ތަންކޮޅެއް މައްޗަށް އޭނަ ފައި ނެގުނީ ދެންމެ. ޝާންގެ މޫނު މަތީގަ ކަހަލަ ގޮތަކަށް ޖެހެން ދިޔައީ. މާބޮޑަށް ނުޖެހޭ ކަމަށް ހަމަ ބޮޑަށް ފެނިގެން ދަނީ. ވެލާ ސްޕޯޓްސް ކްލަބްގެ ފަހަތުން ޖަސޫރްބެކް ކުރިއަށް ޖައްސާ ބޯޅަ ފާރުސް ކުޅުންތެރިޔަކަށް ލިބޭ ވަރަށްވުރެ ތަންކޮޅެއް ބޮޑަށް ބާރަށް ދިޔައީ. ކީޕަރު އަބްދުއް ސަދާތު ބޯޅަ ވިސްނައިގެން ހުރި. އޭދަފުށި ކަޕް 2025 ޖުމްލަ ހަ ޓީމާ އެއްކޮށް ފަށާފަވަނީ. މިވަގުތު ހަމަ މޮޅު ދެ ޓީމް ބާކީ މިއޮތީ. ފައިނަލް މެޗް ކުރިއަށް މިދަނީ. އިރުމަތި އެފްސީގެ އެޓޭކް ލާބި އޭރިއާ ތެރެއަށް ހުސްކޮށް އަޒޫމް ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާތޯ މަސައްކަތް ކުރި ފަހަރު ކީޕަރު މިފްދާދު އެތަނުން ބޯޅަ ދިފާއުކޮށްފަ މިވަނީ. އަނެއްކޮޅުން ސުހޭލް ކުރީގަ ބޯޅަ ހިފަހައްޓާލަން މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ އެތަނުން އަފްރާހް ފައުލް ކޮށްފަ މިވަނީ. އޭނަޔަށް ކާޑު ދައްކާފަ ރެފްރީ މިވަނީ. ފައިނަލް މެޗްގެ ފުރަތަމަ ކާޑު ފެނިގެން މިދިޔައީ. އަނެއް ކޮޅުން ހަމަ ވަރަށް ރަނގަޅު އެޓޭކެއް ލާބީގެ ފަރާތުން ފެނިގެން މިދިޔައީ. އޭނަ އޭރިއާތެރެ ހުރަސްކޮށްލި ބޯޅަ އަޒޫމް ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެތަނުން ޖަސުރްބެކްގެ މަސައްކަތް ވަރަށް ރަނގަޅު. މިހާތަނަށް އައިރު އޭނަގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ފާރިސް ލާބިއަށް ބޯޅަ ލިބުމާއެކު އޭނަ ގާތްކޮށްފަ މިވަނީ. ފައުލް ކުރިކަމަށް ރެފްރީ ނިންމާފަ މިވަނީ. އޭނަގެ ވިސްނުން ހަމަ ވަރަށް ބޮޑަށް އެބަ އެނގިގެން ދޭ. ލާބީ ފައިގަ ބޯޅަ ޖެހުމާ އެއްކޮށް ވީހާވެސް އަވަހަކަށް ހަމަ ކައިރިކޮށް އޭނަ ބޯޅައަކު އެނބުރިލުމަށް ފުރުސަތު ނުދީ މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. އިރުމަތި އެފްސީއަށް އިދިކޮޅު ޓީމްގެ ހާފް ތެރެއިން ލިބިފައި ޖެހުން. ޝާހީ ބޯޅަ ކައިރިގަ މަޑުކޮށްލައިގެން މިހުރީ ފޮނުވާލުމަށް. ރަޒާން ސުހޭލް އޭނަ ކައިރިގަ ބޯޅަ ލިބޭތޯ މަސައްކަތް މި ކުރަނީ. ރަޒާން ސުހޭލް ގައިގަ ޖައްސާފަ ބޯޅަ ބޭރުކޮށްލީ. އިރުމަތި އެފްސީގެ އެއްލުން ޝިޔާން. ބޮޑަށް ފަހަތަށް ޖެހިލަ ރެފްރީ އިޝާރާތްކޮށްފައިވަނީ. ލިސްޓުގަ ފުރަތަމަ ރެފްރީ ގޮތުގަ އާދަމް ފަޒީލް އިންނަމަވެސް ހަމަ ސިނާން ސްޓާޓް ކޮށްފައިވަނީ ފުރަތަމަ ރެފްރީ ގޮތުގަ. މާއިލް ކުރިން އެއްލި ބޯޅަ ރަޒާން ބޮލުން މިފަހަރު ޖައްސާލި. މެދުތެރެއަށް ހައްފާފް ސިދުގީ ބޯޅަ ވަދެފަ ހޯދާފަ މިވަނީ. އިމްތިޝާލް ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު ކުޅުންތެރިއެއް ގައިގަ ޖެހިފަ ބައިކޮޅަށް ދިޔައީ. ތަނުން ސުހޭލަށް ލިބުނު ކުރިން ރަޒާން ޓެކުލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލާފަ މިވަނީ. ކުރިން ފާހަގަކޮށްލިހެން ރަޒާން ހަމަ ވަރަށް ވަރުގަދަ ޑިފެންޑަރެއް ގޮތުގަ ފެނިގެން މިދަނީ. ހާއްސަކޮށް ހަމަ ފިޒިކަލީ ވަރަށް އެގްރެސިވް ޑިފެންޑަރެއް ގޮތުގަ އޭނަ ފާހަގަ ކުރެވެނީ. މެދުތެރެއިން ރަމާން ކުޅެލަން މަސައްކަތް ކުރި. ކުރިން ދެއްކި ކާޑު، އަފްރާހަށް ކާޑު ދައްކާފަ ވަނީ. އަޒޫމް ކުރިއަށް ދުއްވާލި ބޯޅަ މިފަހަރުވެސް ލާބީ ކުރިއަށް ދާން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ޝާން އަނެއްކޮޅުން ޓެކުލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލި. ލާބީ ހިފެހެއްޓުމުގަ ވެލާ ސްޕޯޓްސް ކްލަބުގެ ސެންޓަ ބެކުން ކަމަށްވާ ޖަސުރްބެކް އަދި ޝާން މިހާތަނަށް ކުރި މަސައްކަތް ހަމަ ވަރަށް ރަނގަޅަށް ފާހަގަކޮށްލަން ޖެހޭ. އޭދަފުށީގެ ހިތްގައިމު އޭދަފުށި ސްޓޭޑިއަމުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ފައިނަލް މެޗް މި ގެނެސްދެނީ. ވަރަށް ރީތި ސްޓޭޑިއަމެއް ގޮތަކަށް ސްޓޭޑިއަމް ފާހަގަކުރެވިގެން ދަނީ އަމިއްލަ ފަރާތަކުން. ހަމަ ބިނާކޮށްފަވާ ސްޓޭޑިއަމެއް މި ސްޓޭޑިއަމަކީ. ކުޅުމުގެ ތެރެއިން ވެލާ ސްޕޯޓްސް ކްލަބް. އަލީ ޒުބައިރު ކުރިއަށް ޖައްސާ ބޯޅަ ސުހޭލް މަސައްކަތް މިކުރަނީ. އޭނަގެ ކުރިން އޭރިއާ ތެރެއަށް ދެ ކުޅުންތެރިން މަސައްކަތް. އުމަރު ޖަނާފް ތިރިތިރި ފޮނުވާލި މިފަހަރު ދަނޑި ކައިރިން ބޭރަށް ދިޔައީ. މިހާތަނަށް އައިރު ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބަށް ލިބިގެން ދިޔަ އެންމެ ރަނގަޅު ފުރުސަތު. އަރިމަތިން ސުހޭލް ތަނަވަސްކުރި ބޯޅަ އުމަރު ޖަނާފް ފޮނުވާލި ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. އޭނަގެ ފެންވަރުގެ ކުޅުންތެރިޔަކަށް ހަމަ ނިންމާލަން ޖެހޭ ކަހަލަ ފުރުސަތެއް ފެނިގެން މިދިޔައީ. މީގެ ކުރިން ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަނުގެ ކްލަބްތަކުން ވެސް ފާހަގަ ކުރެވިފައިވާ ކުޅުންތެރިއެއް އުމަރު ޖަނާފަކީ. އޭގެ އިތުރުން ހަމަ ދާދި ފަހުން ދެވަނަ ޑިވިޝަންގަ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބަށް ވެސް ކުޅެފައިވާ ކުޅުންތެރިއެއް އޭނައަކީ. މިހާތަނަށް އައިރު ހަމަ ތަނަވަސްކުރި އެންމެ ހުސް ފުރުސަތު މި ފައިނަލް މެޗުގަ. ވަގުތު އިރުމަތި އެފްސީގެ ގޯލްކީޕަރ އަބްދުއް ސަދާދަށް އަނިޔާވެ، އޭނަ ފަރުވާ ދޭން ރެފްރީ އިޝާރާތް ކޮށްފަ މިވަނީ. ވެލާ ސްޕޯޓްސް ކްލަބްގެ އެޓޭކިން ވިސްނުން ވަރަށް ބޮޑަށް ހަމަ ދެންމެގެ އެޓޭކްވެސް ފެނިގެން ދިޔަ. އަރިމަތިން ހަމަ ސުހޭލްއަށް އެފަޅިއަށް ބޯޅަތައް ކުޅެގެން އެޓޭކް އުފައްދަން މަސައްކަތް މިކުރަނީ މިހާތަނަށް އައިރު. ނަތީޖާ ގޮތުން ދެންމެ ހަމަ އޭނަގެ ހުރަސް ވަރަށް ނުރައްކާތެރިކޮށް ފެނިގެން ދިޔައީ. އިރުމަތި އެފްސީގެ ސަޕޯޓަރުން ވެސް ހަމަ ގިނަ އަދަދަކަށް މެޗަށް ވަދެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ނަމަވެސް ހަމަ އަޑު ބާރުކޮށް އަދި ފެނިގެން މިދަނީ ވެލާ ސްޕޯޓްސް ކްލަބުގެ ސަޕޯޓަރުން. ސުހޭލް ހުރަސްކޮށްލި ބޯޅަ އޭރިއާ ތެރެއިން އުމަރު ޖަނޯވްއަށް ފޮނުވާލަން ލިބުނީ. ރަނގަޅު އޭނަގެ ފޮނުވާލުން. އެހެންނަމަވެސް ހަމަ ގޯލަށް އަމާޒުކޮށް ނުލެވިގެން މިދިޔައީ. އަރިމަތި ލިބިފައި އެއްލުން މާހިލް. ދެންމެ އެއްލުން ނުބައިކަމަށް ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. ބޮޑަށް ބެލޭ ގޮތުގަ އޭނާ ތެރަށް ވަދެފަ ދެންމެ އެއްލި ދަނޑު ތެރަށް ވަދެފަ. އަނެއްކޮޅުން ޝިޔާން މި އެއްލަނީ. ބޯޅަ ޝާހި ކުރިއަށް ޖައްސާލަތު މަސައްކަތްކުރި ލާބިޔާ. އެހެންނަމަވެސް ދެންމެސް ޖަސުބެކް އެތަނުން ވަރަށް ބޮޑަށް އޭނަ ހުރަސްއަޅާފަ އޮތީ. ކުރިން ފާހަގަކޮށްލިން ޖަސުބެކްގެ މައިގަނޑު ޓާގެޓެއް ގޮތުގަ ހަމަ މިހާތަނަށް އައިރު ފެނިގެން މިދަނީ އިރުމަތި އެފްސީގެ ފޯވާޑް ލާބި ހިފެހެއްޓުން. ވަރަށް ބޮޑަށް ހަމަ މޭން މާކް ކޮށްގެން ކުޅެމުން މިދަނީ މިހާތަނަށް އައިރު. ވެލާ ސްޕޯޓްސް ކްލަބުގެ ފަހަތުން އެޓީމަށް ލިބިފަ އެއްލުން މާހިލް ކުރިއަށް އެއްލި. އެހެންނަމަވެސް މެދުތެރެއިން ހޯދާފަ މިވަނީ އަނެއްކާވެސް. މާހިލް، ޖައުޝަން ތެރެ ޖައްސާލި. ޖަސުރްބެކް ފާރިސް ކުރިން ސާފުކޮށްލަން ޖައްސާލި. ތަނު ފަޔާޒަށް ބޯޅަ ލިބިފަ މިއޮތީ. އުމަރު ޖަނޯވް ކުރިން ސުހޭލަށް ފަޅި ބަދަލުކޮށްގެން އޭނަ މިވަގުތު ކުޅެމުން މިދަނީ. ސުހޭލް ބޯޅަ އެއްކޮށް އޭނަގެ ކުރިއަށް އަދި އިތުރު ކުޅުންތެރިޔަކު ހުސްވެފައެއް ނުވޭ. ފަހަތުން ހުސެން ޝަރީފަށް ޖައްސާލި ބޯޅަ މިފަހަރު މެދުތެރެއިން އަނަސް ހޯދާފަ މިވަނީ. ޝާހި، އަނަސް. އަރިމައްޗަށް ޖައްސާ މަސައްކަތްކުރި ބޯޅަ މިފަހަރު އިންތިޝާލަށް ލިބޭ ގޮތެއް ނުވި. އަޒޫމް ފަހަތަށް ފައިބާފަ ބޯޅަ ހޯދާފަ މިވަނީ. އަޒޫމް ކުރިއަށް ލާން މަސައްކަތްކުރި ބޯޅަ މިފަހަރު ވެސް ރަނގަޅަށް ކުރިއަށް ޖައްސާލެވޭ ގޮތެއް ނުވި އެތަނުން. ޝާން ބޯޅަ ހޯދި. އިސްފާން ސާފުކޮށްލަން ޖައްސާ ބޯޅަ މިފަހަރު ވެލާ ސްޕޯޓްސް ކްލަބްގެ އެއްލުމަކަށް ބޭރަށް މިދިޔައީ. 0-0ގެ ނަތީޖާއެއްގަ އަދިވެސް މެޗް މިއޮތީ. އެހެންނަމަވެސް ހަމަ ޝައުގުވެރި ފައިނަލެއް ގޮތުގަ އަދި މިހާތަނަށް ފެނިގެން ގޮއްސަ މިވަނީ. ސަޕޯޓަރުންނަށް ވެސް ހަމަ ގޯލަކަށް މިވަގުތު އިންތިޒާރު ކުރެވެމުން މިދަނީ. އިރުމަތި އެފްސީން ކުރިއަށް ޖައްސާ ބޯޅަ ލާބި ފުދޭވަރަކަށް ސްޕީޑް ބާރު ކުޅުންތެރިއެއް. އޭނަ ކޮންޓްރޯލް ކޮށްލަން ޖައްސާ ބޯޅަ ތަންކޮޅެއް ފަހަތަށް ދިޔަ. އެހެންނަމަވެސް އަރިމަތިން އަޒޫމަށް ޖައްސާލި. އަޒޫމް ތިރިތިރި ހުރަސްކޮށްލާ ލާބި. ޖައުޝާން! ޖައުޝާން ތިރިތިރި ފޮނުވާލި ބޯޅަ މިފަހަރު މިފްތާ ދިފާއު ކުރި. ވަރަށް ރަނގަޅު ސޭވްއެއް މިފްތާދުގެ ފަރާތުން. ސެމީ ފައިނަލްގެ ހީރޯއަކީ ވެސް އޭނަ. ދެ ޕެނަލްޓީ ޝޫޓްއައުޓްގަ މަތަކުރި ކީޕަރެއް އޭނައަކީ. ދެންމެ ޖައުޝާން ވަރަށް ހުސްކޮށް އޮތް ފޮނުވާލި. ނަމަވެސް ހަނި ކަނަށް ދެންމެ އޭނަ ފޮނުވާލެވުނީ. ކީޕަރު ވަރަށް ރަނގަޅަށް ބޯޅައަށް ރިއެކްޓް ކޮށްފަ މިވަނީ. އިރުމަތި އެފްސީގެ ކޯނަރު އިމްތިޝާލް މި ނަގާދެނީ. އެގޮތު އޭރިއާ ތެރެއިން އަޒޫމް އަދި އަސްފާން މި ދެ ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ހަމަ ޖާޒީގަ ހިފެހެއްޓުމުން ކަމަށް ބެލެވެނީ ރެފްރީ ނަސޭހަތް ދީފަ މިވަނީ. އިމްތިޝާލް ތައްޔާރުވެގެން މިހުރީ. ސެޓް ޕީސްތަކުގަ ވަރަށް ރަނގަޅަށް މިހާތަނަށް އައިރު ފާހަގަ ކުރެވިފައިވާ ކުޅުންތެރި އިމްތިޝާލް ނަގާދިން ބޯޅަ މިފަހަރު އުމަރު ޖަނޯބް އޭރިއާ ތެރެއިން ބޯޅަ ދިފާއު ކުރި. ޝާހި. ޝާލް ކުރިއަށް ސާފް، ކުރިއަށް ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ކޯނަރަކަށް އަނެއްކާވެސް ބޭރަށް މިދިޔައީ. ފުލުފުލުގަ އިތުރު ކޯނަރެއް ލިބިފަ މިވަނީ އަނެއްކާވެސް އިރުމަތި އެފްސީއަށް. ހަމަކޮށް ފައިނަލް މެޗްތަކުގަ ހަމަ ސެޓް ޕީސްތައް ގިނަ ފަހަރަށް ނުރައްކާތެރިކޮށް ފެނިގެން ދަނީ. ދެ ޓީމުގެ ފަރަގު މާބޮޑުކޮށް ކުޅުމުން ނުފެނުނު ކަމުގަ ވީ ނަމަވެސް ސެޓް ޕީސްތަކުގެ އެހީގަ ހަމަ ގިނަ ޓީމުތަކުން ތަފާތު ދައްކާ. އިމްތިޝާގެ ކޯނަރ އަޒޫމް. އޭރިއާ ތެރެ ލާބީ. އަދި ދެވަނަ ފަހަރަށް ރަޒާނަށް ވެސް ފުރުސަތު ލިބިގެން ދިޔަ ދެންމެ. ނަމަވެސް ހަމަ ގޯލަށް ފޮނުވާ ނުލެވި ދިޔައީ. ވަރަށް ނުރައްކާތެރިކޮށް ދެންމެ އަޒޫމް ބޮލުން ޖައްސާލި ބޯޅަ އޭރިއާ ތެރެއަށް ހުރަސްވެގެން ދިޔައީ. ލާބީ އެ ބޯޅައިގެ ޖައްސާލަން މަސައްކަތްކުރާ ރަޒާންގެ ފައިގަސް ލައްވާ ނުލާ ދިޔައީ. ދާދި ހަމަހަމަކޮށް ހަމަ މެޗު ފެނިގެން މިދަނީ. ދެ ޓީމުގެ ފުރުސަތުތަކަށް ބަލާއިރު ހަމަ އެއްވަރަކަށް އަދި މިހާތަނަށް އައިރު ގާތްގަނޑަކަށް ހަމަ ފުރުސަތުތައް ލިބިގެން ގޮއްސަ ވަނީ. ފައިނަލް މެޗެއް ނަމަވެސް ހަމަ އޯޕަން މެޗެއް ގޮތުގަ ފެނިގެން މިދަނީ. ފުރުސަތުތައް ގިނަކޮށް ފެނިގެން މިދަނީ. އަލީ ޒުބައިރު އޭރިއާ ތެރެ ނަގާދިން ބޯޅަ ސުހޭލް އޭރިއާ ތެރެ އޭނަ ފޮނުވާލި ބޯޅަ ކީޕަރު އަބްދުއްސަދާދު މިފަހަރުސް މަތަކުރީ. އަނެއްކާވެސް ހަމަ ވަރަށް ހުސް ފުރުސަތެއް ލިބިފަ، ފުރުސަތުގެ ބޭނުން ނުކުރެވި މިދިޔައީ ވެލާ ސްޕޯޓްސް ކްލަބަށް. ދެންމެ ސުހޭލް އޭރިއާ ތެރެއިން ހަމަ ކޮންޓްރޯލް ކޮށްލާފަ ވަގުތު ނަގާ ފޮނުވާލި. ކީޕަރުގެ ހަނި ކަނަށް ފޮނުވާލޭތޯ ބެލި އަބްދުއްސަދާދު. އެ އޭންގަލްގަ ބީޓް ކޮށްލުމަކީ ހަމަ އުނދަގޫ ކަމެއް ގޮތުގަ މިހާތަނަށް އައިރު މުބާރާތުގަ ފެނިގެން ގޮއްސަ ވަނީ. މަރްޖާނޯފް ކޯނަރު އަލީ ޒުބައިރު ޖައްސާ މަތިމަތި ނަގާދިނީ ޔަމާން. އޭނަ ކައިރީގަ އަފްރާހް މިފަހަރު މަސައްކަތްކޮށް ބޯޅަ ސާފުކޮށްލާފަ ވަނީ. ދެންމެ އެ ބޯޅަޔަށް ކީޕަރު މަސައްކަތް ކުރި ނަމަވެސް ކީޕަރު އަތް މަތިން ކަހަލަ ގޮތަކަށް ބޯޅަ ދިޔައީ. އުމަރު ޖަނޯފްގެ ވަރަށް ރީތި ހުރަހެއް. ކީޕަރު އަތް މަތިން ގޮސް ހަމަ ފުދޭވަރަކަށް ނުރައްކާތެރި ހިސާބަކަށް ބޯޅަ ވެއްޓުނީ. ޔަމާން އެތަނަށް ބޯޅަ ޖެހޭތޯ މަސައްކަތް ކުރި. މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ އަފްރާހް އެތަނުން ހުރަސްއެޅި. އަފްރާހް އަދި އިރުމަތި އެފްސީގެ ކީޕަރު އަބްދުއްސަދާދަށް ވެސް މިވަގުތު އަނިޔާ ވެފަ މިވަނީ ދެންމެ ބޯޅަ ހުއްޓުވަން އުޅުމުގެ ތެރޭގަ. ކުރިއަށް މިދަނީ އޭދަފުށި ކަޕް 2025ގެ ފޯރިގަދަ ފައިނަލް މެޗް. ޝަރަފްވެރި ކޮށްދެއްވަން އޭދަފުއްޓަށް ރާއްޖޭގެ އިއްޒަތްތެރި ނާއިބް ރައީސް އަލްއުސްތާޛް ހުސެން މުހައްމަދު ލަތީފް ވަޑައިގެންފަ ވާކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. މިވަގުތު ހަމަ ރެފްރީ ކޫލިން ބްރޭކަށް ފުރުސަތު ދިންތަން ފެނިގެން މިދިޔައީ. މިހާތަނަށް އައިރު މުބާރާތުގެ ހަމަ އެއް މެޗް ފިޔަވާ ދެން ހުރިހާ މެޗެއްގައި ހަމަ ކޫލިން ބްރޭކް ރެފްރީ ދީފަވޭ. ހޫނު ގަދަކޮށް ފެނިގެން މިދަނީ. މޫސުން ރީތި ނަމަވެސް އަވި ބާރުކޮށް ހަމަ އަދިވެސް ފެނިގެން މިދަނީ. ފައިނަލް މެޗުގެ މިހާތަނަށް އައިރު ހަމަ ވަރަށް ފޯރި ގަދަކޮށް، ވަރަށް ވާދަވެރިކޮށް ފެނިގެން މިދަނީ. ކުރިން ވެސް ފާހަގަކޮށްލި އިއްޔެގެ ހަމަ ޓިކެޓްތައް ވިއްކަން ފެށުމާ އެއްކޮށް، މުޅި ސްޓޭޑިއަމްގެ ހުރިހާ ޓިކެޓެއް އެއްކޮށް ވިކި ހުސްވެފަ ވަނީ. ބައެއް އެހެން އިމާރާތްތަކުގައި ވެސް މެޗު ބަލަން ތިބިތަން ފެނިގެން އެބަދޭ. ކޫލިން ބްރޭކަށް ފަހު އަނެއްކާސް ކުޅުން ފަށަން މި ތައްޔާރުވަނީ. ގޯލް ކުރިމަތިން ޖެހުމަކަށް ބޯޅަ ބޭރަށް ދިޔައީ. ނުރައްކާތެރި ހަމަލާއެއް އުފެއްދި ވަގުތު ހަމަ އޭގެ ފަހުން ރެފްރީ ކޫލިން ބްރޭކަށް ފުރުސަތު ދީފައިވަނީ. އާއްމުކޮށް ހަމަ އުމަރު ޖަނޯފްގެ ފަރާތުން ދެންމެ ފެނިގެން އެދިޔަ ކޯނާ ރޫޓީން ވަރަށް ބޮޑަށް ހަމަ މުބާރާތުގަ ފެނިގެން ގޮއްސަވޭ. މީ ކުރިން ވެސް ޖައުޝަން ދެންމެ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އަސްފާން އެތަނުން ހުރަސް އެޅި. އަސްފާން ކުރިއަށް ލި ބޯޅަ އުމަރު ޖަނޯފަށް ލިބުން ކުރިން އަފާފް އެތަނުން ބޯޅަ ދިފާއު ކުރި. ދެވަނަ ފަހަރަށް އަލީ ޒުބައިރު ދޭ މަސައްކަތް ކުރި ބޯޅަ ވެސް ގޯލް ރޮނގުން ހުރަސްކޮށް ބޭރަށް ގޮއްސަ ވަނީ. ކީޕަރު އަނެއްކާސް ކުޅުން ފެށީ އަފްރާހް. ފައިނަލް މެޗުގެ ކުރީ ކޮޅުގަ ނަމަވެސް ހަމަ ޑިފެންސް ޖަހާ ވަގުތު ވެސް ޕްރެސް ކޮށްލައިގެން އިދިކޮޅު ޓީމު މަސައްކަތް ކުރާތަން ފެނިގެން މިދަނީ. ދެންމެ ވެސް ހަމަ އިރުމަތި އެފްސީން ފަހަތުން ކުޅުން ފެށި ވަގުތު ވެލާ ސްޕޯޓްސް ކްލަބުން ވަރަށް ބޮޑަށް ހަމަ ޕްރެސް ކޮށްލައިގެން ބޯޅަޔަށް މަސައްކަތް ކުރިތަން ފެނިގެން މިދިޔައީ. އިމްތިޝާލް ކުރިއަށް ޖައްސާ ބޯޅަ ހަފް ހާފް ވަރަށް ރީއްޗަށް ތިރިތިރިން އަނަސް މުހައްމަދު މެދުތެރެއިން ލާބި މަސައްކަތް މިކުރަނީ. ލާބި ޖައްސާ ބޯޅަ މިފަހަރު ވެސް ޖަސޫބެކް އެތަނުން ހުރަސް އަޅާފަ މިވަނީ. އޭނަގެ މަސައްކަތް އަނެއްކާވެސް ފާހަގަކޮށްލަން ޖެހޭ. ދެންމެ ވެސް ލާބި އެ ބޯޅަ މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ ހުރަސް އަޅާފަ މިވަނީ. ލާބިއަކީ ވަރަށް ދުވެލި ބާރު ކުޅުންތެރިއެއް. މީ ކުރިން މެޗްތަކުގައި ހަމަ އެ މަންޒަރު ފެނިގެން ގޮއްސަވޭ. ފިޒިކަލީ ވެސް ވަރުގަދަ ކުޅުންތެރި. އެހެން ކަމުން ހަމަ ޖަސޫބެކް ވަރަށް ބޮޑަށް އޭނަ ސަމާލުކަން ދީގެން މިއަދު ކުޅެމުން މިދަނީ. އަނަސް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އެތަނުން ޝާން ޓެކުލް ކުރި. އޭގެ ކުރިން ޔަމާން އަތުގަ ބޯޅަ ޖެހުނު ކަމަށް ރެފްރީ ނިންމާފަ މިވަނީ. ހާފްގެ މެދެއްހާ ހިސާބުން އިރުމަތި އެފްސީއަށް ޖެހުން ދީފަ މިވަނީ. މިހާތަނަށް އައިއިރު މި ހާފްގަ ހަމަ އަޅުމެންނަށް މަދުވަނީ ގޯލެއް. އެ ނޫން ހުރިހާ ކަމެއް ހަމަ ފައިނަލް މެޗެއްގަ ހުންނަން ޖެހޭ ހުރިހާ ކަމެއް އެބަ ފެނިގެން ދޭ. ވަރުގަދަ ޗެލެންޖްތަކުގެ އިތުރުން ހަމަ އެޓޭކަށް ދެ ޓީމަސް މަސައްކަތް ކުރާތަން ފެނިގެން އެބަދޭ. ޝާހި އަޒޫމް އޯވަހެޑެއް ފޮނުވާލަން މަސައްކަތް ކުރި. ދެންމެ އޭނަ ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. ކުރިންވެސް ފާހަގަކޮށްލިން ޒުވާން ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް އަޒޫމަކީ. ޖަސޫބެކް ކުރިއަށް ޖައްސާ ބޯޅަ އަލީ ޒުބޭރު ލިބޭތޯ ބެލި ފަހަތުން އަފްރާ. މެދުތެރެއިން ހަފް ހާފް ޖައްސާ ބޯޅަ ތަންކޮޅެއް މަޑުން ދިޔައީ. އަލީ ޒުބޭރު އެތަނުން ލިބޭތޯ މަސައްކަތް ކުރި. ނަމަވެސް އަރިމަތިން ބޭރަށް ގޮއްސަ މިވަނީ. ވެލާ ސްޕޯޓްސް ކްލަބްގެ އެއްލުމަކަށް ބޭރަށް ދިޔައީ. ފާރިސް ކުރިއަށް ޖައްސާ ބޯޅަ ފަޔާޒަށް ލިބުމުގެ ކުރިން ޑިފެންޑަރ ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ. އިމްތިޝާލް އެތަނުން ބޯޅަ ބޭރުކޮށްލީ. މަރްޖަނޯވް މި އެއްލީ. ފަހަތުން ޑިފެންޑަރ ދަންދެން މަޑު ނުކޮށް އަވަސްކޮށް އެއްލާފަ މިވަނީ. އަސްފާން، ޝާން، އުމަރްޖަނޯވް އެތެރެކޮށްލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ބޭރުވެފަ އޮތްކަމަށް ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. ފަޅީގެ ރޮނގު ބަލަހައްޓަމުން މިދަނީ ނިއުޝާދް މުހައްމަދު. ފީފާ ރެފްރީންގެ ޓީމަކުން ހަމަ މުބާރާތުގަ މިހާތަނަށް ރެފްރީކަން ކުރަމުން މިދަނީ. ޕްރިންސް ލާބި. އޭނަ ކައިރީގަ ޝާން އަދި ކަވަރިންގަ ޖަސޫބެކް. މެދުތެރެ ޖައްސާލަން މަސައްކަތް ކުރީ މިފަހަރު މާހިލް. ވަރަށް ބޮޑަށް ވިސްނާގެން ހުރި އުމަރްޖަނޯވް. ކުރިއަށް ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ހަފް ހާފް ސިދުގީ ގާތްކޮށްފަ ހޯދި. ޝާހި. ޖައްސާ ބޯޅަ ޝިޔާން. ފަހަތުން ރަޒާން. ޝާހި. އިރުމަތި އެފްސީން ހަމަ މަޑުމަޑުން ބޯޅަ ހިފަހައްޓައިގެން ޑޮމިނޭޓް ކުރުމަށް މަސައްކަތް މި ކުރަނީ. އިމްތިޝާލް. ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރުވެސް ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވި. އެހެންނަމަވެސް މެދުތެރެއިން ދެވަނަ ފަހަރަށް ހަފް ހާފް ސިދުގީއަށް ބޯޅަ ލިބިފަ މިއޮތީ. ފަހަތުން އަފްރާ. ޝާހި. ރަޒާން. ދެވަނަ ފަހަރަށް ޝާހި ބޯޅަ ނެގީ. ވަރަށް ރަނގަޅަށް ހަމަ މެދުތެރެއިން ކުޅުން ކޮންޓްރޯލް ކުރުމަށް މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. ޖައްސާ ބޯޅަ މާހިލް މާބޮޑު ރިސްކެއް ނުނަގާ ހަމަ އަރިމަތިން ބޭރުކޮށްލިތަން ފެނިގެން މިދިޔައީ. ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ފައިނަލް މެޗެއްގަ ހަމަ ޑިފެންޑަރުންގެ ފަރާތުން އެ ނަގާ ރިސްކުތައް ވީހާވެސް ބޮޑަށް މަދުކުރަން ޖެހޭ. އެންމެ މިސްޓޭކްގެ ސަބަބުން ވެސް ހަމަ މެޗު ގެއްލިގެން ދިޔުން އެކަށީގެންވޭ. ޖަސޫބެކް މިފަހަރު ވެސް ކުޅުންތެރިޔާގެ ކުރިމައްޗަށް އަރާ ބޯޅަ ވަރަށް ރަނގަޅަށް ހޯދީ. ކުރިއަށް ޖައްސާ ބޯޅަ އަލީ ޒުބޭރު މަރުޖަނޯވް ކުޅެލަން މަސައްކަތް ކުރި އެތަނުން އޭނަ ލިބޭ ގޮތެއް ނުވި. އަޒޫމް އަރިމަތި ނައްޓާފަ ދާން މަސައްކަތް ކުރި މާހިލް އެތަނުން އޭނަ ހުރަސް އެޅުމާއެއްކޮށް އަޒޫމް ޖައްސާލި ބޯޅަ ބޭރަށް މިދިޔައީ. ވެލާ ސްޕޯޓްސް ކްލަބަށް އަރިމަތިން އެއްލުން ލިބިފަ މިއޮތީ. ފުރަތަމަ ހާފްގެ ބާކީ ހަމަ 10 ވަރަކަށް މިނެޓު މިއޮތީ. ދެ ޓީމު ކުރެ އެއްވެސް ޓީމަކަށް ގޯލެއް ނުޖެހޭ. ނަމަވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް ޝައުގުވެރި 35 ވަރަކަށް މިނެޓުގެ ކުޅުން ފެނިގެން މިދިޔައީ. މަރުޖަނޯވް އޭނަ ކުރިއަށް ޖައްސާ ބޯޅަ އަލީ ޒުބޭރު ދެންމެ އޮފްސައިޑް މަގާމެއްގަ އޭނަ އޮވެފަ ބޯޅައެއް މަސައްކަތް ކުރި. އުމަރުޖަނޯވް ދެންމެ ކޮންމެސް ވަރަކަށް ޝަކުވާ ކުރި. އެތަނުން އޭނަ ކައިރިން އަފްރާހު ބޯޅަ ހޯދުމުގެ ތެރޭގަ ފައުލް ކުރި ކަމަށް. އަފްރާހަށް ރީނދޫ ކާޑު ދައްކާފަނީ މި ހާފްގެ މިހާތަނަށް އައިރު. ޝާހި އަރިމައްޗަށް ޖައްސާ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ޝިޔާން ފައިދަށުން ބޯޅަ ބޭރަށް ދިޔައީ. ދެ ޓީމުގެ ކުޅުމަށް ބަލާއިރު ހަމަ ކަހަލަ ގޮތަކަށް ފެނިގެން މިދަނީ ބޮޑަށް އަރިމަތިން ކުޅެ ދެ ކުޅުންތެރިން ބޭނުން ކޮށްގެން ކުޅެ މަސައްކަތް މިކުރަނީ. ޖައުޝަން އޭނަ ކައިރީގަ އަސްފާން މަސައްކަތް މިކުރަނީ. ޖައުޝަން އެއްފަހަރު ފޮނުވާލޭތޯ ބެލި މިފަހަރު އަރިމަތިން ބޭރަށް މިދިޔައީ. ދެންމެ ހުރަސްކޮށްލަން ބެލިއިރު އޭރިއާ ތެރޭގަ އޮތް ކުޅުންތެރިޔާ މާކްކޮށްފަ އޮތުމުގެ ސަބަބުން ކަމަށް ބޮޑަށް ބެލެވެނީ ޖައުޝަން ގޯލަށް ބޯޅަ ފޮނުވާލަން މަސައްކަތް މިކުރީ. ފުދޭ ވަރަކަށް ބާރަށް ފޮނުވާލި، އެހެންނަމަވެސް ގޯލަށް އަމާޒު ނުވެ ދިޔައީ. އެދުގެ މެޗުގެ މިހާތަނަށް އައިރު ހަމަ އިރުމަތި އެފްސީގެ ފޯވާޑް ލައިނު އެންމެ ކުރިއަށް ކުޅެމުންދާ ލާބި އޭނަ ވަރަށް ރަނގަޅަށް ޖަސޫބެކް މާކްކޮށްފަ ވަނީ. މިތަނެއް އުމަރު ޖަނޯފް ބޯޅަ ހޯދާފަ ސުހޭލަށް ޖައްސާލި. ސުހޭލް ބޯޅަ އެއްކޮށް ހުސެން ޝަރީފް އަނެއްފަޅިން. ހުސެން ޝަރީފަށް ޖައްސާ ބޯޅަ ދެންމެ ތަންކޮޅެއް މަޑުވީ. ސުހޭލް ދެވަނަ ފަހަރަށް ތިރިތިރިން ހުރަސްކޮށްލީ. އަލީ ޒުބޭރު ވަރަށް ހުސްކޮށް އޭނަ ގޯލް ތެރެއަށް ފޮނުވާލީ. ވެލާ ސްޕޯޓްސް ކުލަބުން ފައިނަލް މެޗުގެ ލީޑް ނަގާފަ މިވަނީ. އެންމެ ފަހުގެ ޗެމްޕިއަން ވެލާ ސްޕޯޓްސް ކުލަބުން ފައިނަލް މެޗުގެ ލީޑް ނަގާފަ ވަނީ. 1-0 ނަތީޖާއަކީ މުޅި އޭދަފުށި ސްޓޭޑިއަމް ހަމަ ގުގުމާލާފަ މިވަނީ. ވަރަށް ރަނގަޅު އެޓޭކެއް. ސުހޭލްގެ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. ހުސެން ޝަރީފް އަދި ސުހޭލް މި ދެ ކުޅުންތެރިން ވެސް އެ ގޯލާގަ ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފަވޭ. ސަޕޯޓަރުންނަށް ހަމަ އިތުރު ހިތްވަރެއް ދިންތަން ފެނިގެން މިދިޔައީ. Goal for Vela Sports Club by jersey number 27, Ali Zubair. އަލީ ޒުބޭރުގެ ގޯލެއް ފެނިގެން މިދިޔައީ. ދެންމެ އަރިމަތިން ސުހޭލް ބޯޅަ ނަގާދިން އިރު އޭނަ ވަރަށް ހުސްކޮށް އޭރިއާ ތެރޭގަ މާބޮޑު މަސައްކަތެއް ކުރާކަށް ނުވެސް ޖެހުނު. ހަމަ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ މަޑުމަޑުން ގޯލް ތެރެއަށް ފޮނުވާލި. އިރުމަތި އެފްސީން ނަތީޖާ އަނބުރާލުމަށްޓަކާ ބޮޑު މަސައްކަތެއް މިވަގުތު ކުރަންޖެހިފަ މިއޮތީ. ހަމަ ޔަގީނުވެސް އެ ޓީމަށް ގޯލެއް މަޖުބޫރު. އުމަރު ޖަނޯފް އަނެއްކާވެސް ވެލާ ސްޕޯޓްސް ކުލަބުން އެޓޭކަށް. ފަހަރު ނަގާދިން ބޯޅަ ކީޕަރ އަބްދުއް ސަދާދް ދިފާއު ކުރި. ގާތްގަނޑަކަށް ފުރަތަމަ ހާފްގެ ފުރިހަމަ ވަގުތުގެ 5 ވަރަކަށް މިނެޓުގެ ކުޅުން ބާކީ މިއޮތީ. 1-0 މިވަގުތު ނަތީޖާއަކީ. އިރްޝާދް. އަނަސް. ލާބި. އަފާފް. ދެރަކަށް ރަނގަޅަށް ޖާގަ ލިބިފަ. އަނަސް ދުރުން ފޮނުވާލި. ތަނުން ބްލޮކް ވެފަ ވޭނެ އަނެއްކޮޅުން ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބުން ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމާފަ މިވަނީ. އާދެ، ވެލާ ސްޕޯޓްސް ކްލަބުގެ ގޯލް ކާމިޔާބު ކުރި އަލީ ޒުބައިރަކީ މީ ކުރިން އޭވައިއެލްއުން ފެނިގެން ގޮއްސަ ވާ ކުޅުންތެރިއެއް. ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ސުހޭލް ފާރިސް އަނެއް ފަޅިން އަލީ ޒުބައިރަށް ބޯޅަ ޖައްސާލި. ތަންކޮޅެއް ބާރުވި ދެންމެ. ސުހޭލް ދެންމެ ބޯޅަ ނަގާދޭން މަސައްކަތް ކުރުމުގެ ތެރޭގަ އޭނަ ކޮންމެސް ވަރެއްގެ އަނިޔާ ލިބިފަ މިވަނީ. ފަލަމަސްގަނޑަށް ކޮންމެސް ވަރަކަށް ތަދުވި ކަމަށް އިޝާރާތް މި ކުރީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ފައިނަލް މެޗުގަ މިހާތަނަށް ކާމިޔާބު ކުރި ގޯލް ފެނިގެން މިދިޔައީ. ސުހޭލްގެ ހުރަސް ހަމަ ވަރަށް އެކިއުރޭޓު. އަލީ ޒުބައިރު ކޮންޓްރޯލް ކޮށްލާފަ، ބަލާލާފަ ގޯލް ތެރަށް ބޯޅަ ފޮނުވާލި. ޝާހި ކުރިއަށް ލާން މަސައްކަތް ކުރި ފާރިސް މެދުތެރެއިން ފަޔާޒް އެތަނަށް ހުރަސްއެޅި. އަލީ ޒުބައިރު ކުރި ޖައްސާ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އެނބުރިލަން މަސައްކަތް ކުރި. ތަނުން އަފްރާހް ކައިރިން އޭނަ ވެއްޓިގެން އެހެންނަމަވެސް ފައުލެއް ނޫންކަމަށް ރެފްރީ ދައްކާފަ މިވަނީ. އިމްތިޝާލް ކުރި ޖައްސާ ބޯޅަ އަރިމަތިން އަޒޫމް މެދުތެރެއަށް ލެވޭތޯ މަސައްކަތް ކުރި ފާރިސް މާ ބޮޑަށް ކުރިއަށް އޭނަ ޖައްސާލެވުނީ. 1-0 ނަތީޖާއަކީ މި ހާފްގެ އޮއެވަރަށް ބަލާއިރު ހަމަ ދާދި ހަމަހަމަ ކުޅުމެއް ދެ ޓީމުގެ ފަރާތުން ފެނިގެން ދިޔައީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ބޮޑަށް ނުރައްކާ ކޮށްފަ މިވަނީ ހާފްގެ ފަހުކޮޅުގަ، ހާއްސަކޮށް ހަމަ އެ ޓީމުގެ ގޯލަށް ތަނަވަސްކުރި ފުރުސަތު ފާހަގަކޮށްލަން ޖެހޭ. ވަރަށް ހުސް ފުރުސަތެއް. ހުސެން ޝަރީފް ފާރިސް މެދުތެރެއިން ވަރަށް ރަނގަޅަށް މަސައްކަތްކޮށްފަ ހާފް ހާފް ކައިރިން ބޯޅަ ބޭރުކޮށްލާފަ މިވަނީ. ދެވަނަ ހާފަށް ނުކުންނައިރު ހަމަ ކޯޗުންގެ އިރުޝާދަށް މާބޮޑު ބަދަލުތަކެއް އަންނާނެ ކަމަކަށް ނުބެލެވޭ. ދެ ޓީމުގެ ކުޅުން ހަމަ ވަރަށް ރަނގަޅަށް ފެނިގެން މިދަނީ. އެހެންނަމަވެސް ހަމަ ގޯލް ޖެހުމުގަ އެޓޭކިން ޒޯންގަ އިރުމަތި އެފްސީގެ މަސައްކަތްތައް ރަނގަޅު ކުރަން ޖެހޭ. ހާއްސަކޮށް ހަމަ ފައިނަލް ތާޑުގެ ޖަހާ ޕާސްތައް ތަންކޮޅެއް ރަނގަޅު ކުރަން ޖެހިފަ މިވަގުތު މިއޮތީ. ކުރި ޖައްސާ ބޯޅަ ފާރިސް އަފްރާހް. މީގެ އިތުރުން ހަމަ އިދިކޮޅު ޓީމު ވެލާ ސްޕޯޓްސް ކްލަބުން އަލީ ޒުބޭރު އެތަނުން ޕްރެޝަރު ކުރި. އެއާއެކު ފަހަތަށް ޖައްސާލި. ފަހަތުން އަނެއްކާވެސް އިރުމަތި އެފްސީން އެޓޭކަށް މަސައްކަތް މި ކުރަނީ. ޝާހި. އަޒޫމް މެދުތެރެއަށް ފައިބައިގެން މިވަގުތު އޭނަ މަސައްކަތް ކުރަމުން މިދަނީ. އިމްތިޝާލް އަރިމަތިން ކުރިއަށް ޖެހި ހުރަސް ކޮށްލެވޭތޯ މަސައްކަތް މި ކުރަނީ. އިމްތިޝާލް މަތިމަތި ހުރަސް ކޮށްލި ބޯޅަ ލާބި އެތަނުވެސް ޖަސުރްބެކް ބޯޅައިގަ ޖައްސާލި. މެދުތެރެއިން އަނަސް މުހައްމަދު ވަރަށް ރީތި ކޮންޓްރޯލެއް. ކުރިން އަޅުން ފާހަގަކޮށްލިހެން ގައުމީ ޓީމުގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ހަމްޒާ މުހައްމަދުގެ ބޭބެ އޭނައަކީ އަނަސް މުހައްމަދު. އަޒާން. ބޮލުން ޖައްސާ ބޯޅަ މެދުތެރެއިން ޝާހި ކުޅޭތޯ މަސައްކަތް ކުރި. އެތަނުން ބޯޅަ ގެއްލިފަ ވަނީ. އިރުމަތި އެފްސީގެ އެއްލުމަކަށް ބޯޅަ ބޭރަށް ގޮއްސަ މިވަނީ. ޝިޔާން އެ ޓީމުން މި އެއްލަނީ. ފުރަތަމަ ހާފްގެ ފުރިހަމަ ވަގުތު ގާތްގަނޑަކަށް ހަމަވާން މިދަނީ. ހާފް ހާފް ކުރިއަށް އެއްލި ބޯޅަ ލާބީ އޭނަ ފޮނުވާލުން ކުރިން މިފަހަރު ވެސް ޖަސޫރްބެކް އެތަނުން ބޯޅަ ދިފާއުކޮށް ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. Additional time for first half is 3 minutes. މިހާތަނަށް އައިރު ހަމަ ކުޅިބަލަން ދަނޑަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ ސަމާލުކަމަށް. ވެލާ ސްޕޯޓްސް ކްލަބްގެ ފަހަތުން ޖަސޫބެކް ވަރަށް މޮޅަށް މިއަދު ކުޅެމުން މިދަނީ. ކޯނަރު އިމްތިޝާލް މަތިމަތިން ނަގާދިނީ. އަފްރާހް އޭރިއާތެރެއިން ޖައްސާލޭތޯ ބެލީ އެތަނުން. އޭނަ ފައުލް ކޮށްފަ އެއްކަމަށް ރެފްރީ ނިންމާފަ މިވަނީ. ގާތްގަނޑަކަށް ހަމަ ފުރަތަމަ ވަގުތު ނިމުމަކާ ގާތްވެފަ މިވަނީ ފުރަތަމަ ހާފްގެ. ފުރަތަމަ ހާފްގެ އިތުރު ވަގުތު ގޮތުގަ 3 މިނެޓްގެ ކުޅުން ރެފްރީ ދައްކާފަ މިވަނީ. މާހިލްއަށް ކޮންމެސް ވަރަކަށް ތަދުވެފަ މިވަނީ ދެންމެ އެތަނުން މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ. ނަމަވެސް އޭނާ ފަރުވާދޭ މަޑު ނުކޮށް ހަމަ ޓީމު ކުޅުން ފަށާފަ މިވަނީ. މަރްޖަނޯފް ދެންމެ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. އަނަސް މުހައްމަދު ކުރިއަށް ޖައްސާ ބޯޅަ އިމްތިޝާލް މަސައްކަތް މިކުރަނީ. އިމްތިޝާލް އޭނަ ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރި މިފަހަރު އަރިމަތިން ބޭރަށް މިދިޔައީ. ވަރަށް ރަނގަޅު ތަނަށް ބަލާލާފަ އޭނަ ފޮނުވާލަން މަސައްކަތް ކުރީ. އެ އޭންގަލްގަ ކީޕަރު ބީޓް ކޮށްލަން އެންމެ ފަސޭހަވާނެ އެއް ތަނަކީ ހަމަ މަތީ ކަން. ކައިރިކަން ވީކަމުގަ ވީނަމަވެސް ކީޕަރަށް އުނދަގޫ ވާނެ ދެންމެ އެ ބޯޅަ ގޯލަށް އަމާޒުވި ނަމަ. ހަމަ މަތީ ދާގަނޑަށް އަމާޒުވާ ކަހަލަ ގޮތަކަށް ފުދޭވަރަކަށް ބާރަށް ފޮނުވާލި. އެހެންނަމަވެސް ގޯލާ އަމާޒު ނުވެ ހަމަ ބޭރަށް މިދިޔައީ. ކުރިންވެސް ފާހަގަކޮށްލިން ސެޓް ޕީސްތަކުގައި ހަމަ ވަރަށް ނުރައްކާތެރި ކުޅުންތެރިއެއް އިމްތިޝާލްއަކީ. އޭނަ ތަންކޮޅެއް ބޮޑަށް ހަމަ ކުރިއަށް ޖެހިލާފަ މިވަގުތު މިވަނީ. އަޒޫމް ތަންކޮޅެއް ބޮޑަށް ފަހަތަށް ވިސްނާން ކުޅެމުން މިދަނީ. ލާބި ޖަސުބެކް ކައިރިން ބީޓް ކޮށްލަން މިފަހަރުވެސް މަސައްކަތް ކުރި. އެތަނުން އޭނަ ނައްޓާލުމާ އެއްކޮށް ޖަސުބެކް ފައުލް ކޮށްފަ މިއޮތީ. ހާފް ނިމެން ދަނިކޮށް ރަނގަޅު ހިސާބަކުން ޖެހުން ލިބިފަ މިވަނީ އިރުމަތި އެފްސީއަށް. އޭރިއާ ކަނުން ކަހަލަ ގޮތަކަށް ހަމަ ޖެހުން ލިބިފަ މިވަނީ. އިމްތިޝާލް ކަހަލަ ކުޅުންތެރިޔަކަށް ހަމަ ވަރަށް ރަނގަޅު ހިސާބެއް. ޖަސުބެކް އަދިވެސް ހަމަ ފައުލްއަށް ވަރަށް ބޮޑަށް ޝަކުވާ ކުރަމުން މިދަނީ. އޭނަ ގަބޫލުކުރާ ގޮތުގަ އޭނަ ބޯޅައިގަ ދެންމެ ޖައްސާލި. ނަމަވެސް ރެފްރީ އެކަމަށް ހަމަ ރެފްރީގެ ވިސްނުން އެގޮތަކަށް ނޫން ހުރީ. ރެފްރީ ފައުލެއް ކަމަށް ދައްކާފަ މިވަނީ. ވަރަށް ރަނގަޅު ހިސާބަކުން އިރުމަތި އެފްސީއަށް ޖެހުން ލިބިފަ މިވަނީ. ހާފް ނިމުމުގެ ކުރިން މެޗުގެ ނަތީޖާ އެއްވަރު ކުރަން ރަނގަޅު ފުރުސަތެއް ލިބިފަ މިވަނީ. އިމްތިޝާލް ފޮނުވާލި ބޯޅަ މިފަހަރު މިފްދާދު ދިފާއު ކުރީ. ތަންކޮޅެއް ބޮޑަށް ހަމަ ތިރިއަށް ބޯޅަ ދިއުމާ އެއްކޮށް މިފްދާދަށް ފަސޭހަވީ އެ ބޯޅަ. ކޮޅެއް ބޮޑަށް ހަމަ ކަނަށް ދިޔަނަމަ އުނދަގޫ ވީސް. އެހެން ނަމަވެސް މިފްދާދު ހަމަ ވަރަށް ފޯމުގަ ފެނިގެން މިދަނީ. ކޯނަރު ޝާހީ އޭރިއާ ތެރެއިން ހުސްކޮށް އޮވެ ދެންމެ ބޮލުން ފޮނުވާލި. އެހެން ނަމަވެސް ގޯލާ އަމާޒު ނުވެ ބޭރަށް މިދިޔައީ. ފުރުސަތުތައް ލިބިއްޖެ ހަމަ އިރުމަތި އެފްސީއަށް ވެސް. ފުރުސަތުތަކުގެ ބޭނުން ނުކުރެވި އެ ޓީމަށް ބޮޑަށް މިދިޔައީ. ވެލާ ސްޕޯޓްސް ކުލަބުން 1-0ގެ ލީޑެއްގަ މެޗުގެ ފުރަތަމަ ހާފް މި ނިންމާލީ. އޭދަފުށީ ކަޕް 2025ގެ ފައިނަލްގެ މި ފޯރިގަދަ މެޗުގެ ދެވަނަ ހާފާ އެއްކޮށް އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. މިހާރު ހާސްގަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސްކަނޑާލާ. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާ ގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާ ގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. އައްސަލާމު ޢަލައިކުމް. އޭދަފުށި ކަޕް 2025ގެ ފައިނަލް މެޗުގެ ދެވަނަ ހާފަށް ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އޭދަފުށީގެ އޭދަފުށި ސްޓޭޑިއަމުން އަޅުމެން އޭދަފުށި ކަޕް 2025ގެ ފޯރިގަދަ ފައިނަލް މެޗް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާއިރު، މެޗުގެ ފުރަތަމަ ހާފް ނިމިގެން ދިޔައީ 1-0ގެ ނަތީޖާއަކުން މިފަހަރުގެ ޗެމްޕިއަން ވެލާ ސްޕޯޓްސް ކްލަބުން އިރުމަތި އެފްސީ ކައިރިން ލީޑް ގޮވައިގެން. މިންނަ ހާފް ޓައިމްގަ ހަމަ ވަރަށް ފުރިހަމަ ހުށައެޅުމެއް ފެނިގެން ގޮއްސަ މިވަނީ. މަޝްހޫރު ލަވަކިޔުންތެރިޔާ ކުޑައިއްބެ އަދި އޭގެ އިތުރުން ހަމަ ރިޒޫގެ ހުށައެޅުން ފެނިގެން ދިޔައިރު ހަމަ އޭދަފުށީ ކުދިންތަކެއްގެ ބައިވެރިވުން ވެސް ހަމަ ވަރަށް ފުރިހަމަ ފެނިގެން ގޮއްސަ. މި ލަވަޔަކީ އޭދަފުށީގެ ކުޅިވަރު ހަރަކާތްތަކުގަ ހަމަ އެ ގޮތްގޮތުން ބޭނުން ކުރާ ލަވައެއް ގޮތުގަ ފެނިގެން މިދިޔައީ. ވަރަށް ހިތްގައިމު ލަވައެއް ހާފް ޓައިމްގަ ފެނިގެން މިދިޔައީ. ފުޓުބޯޅައިގެ ފޯރި ވަރަށް ގަދަ ރަށެއް ގޮތުގަ އަބަދުވެސް އޭދަފުށި މި ފާހަގަކުރެވެނީ. ފުޓުބޯޅައިގެ އަދި ފުޓްސަލްގެ ވެސް ކާމިޔާބީތައް ވަރަށް ފުރިހަމަ ފާހަގަ ކުރާ ރަށެއް ގޮތުގަ ފާހަގަ މި ކުރެވުނީ. ތަށިތައް ވެސް ނިސްބަތުން ގިނަ ރަށެއް މި ރަށަކީ. ކުޅުންތެރިންގެ އަދަދު ވެސް ވަރަށް ގިނަ ރަށެއް. ރާއްޖޭގެ އެންމެ ޓޮޕް ލެވެލްގެ ފުޓުބޯޅައިގަ އަބަދުވެސް ހަމަ އޭދަފުށީގެ ނަން ފާހަގަކޮށްލަން ޖެހޭ. މި ރަށުގެ އެންމެ ވާދަވެރި މުބާރާތުގެ ފައިނަލް މެޗް ކުރިއަށް މިދަނީ. ފައިނަލް މެޗުގަ އިރުމަތި އެފްސީ އަދި ވެލާ ސްޕޯޓްސް ކްލަބް ބައްދަލުކުރަމުން މިދަނީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ހިތްހަމަ ޖެހިގެން ފުރަތަމަ ހާފް ނިންމާލި ކަމަށް އަޅުމެން މި ބަލަނީ. ޓީމަށް ކުރި އެޓޭކް ތަކުގެ ނަތީޖާ ގޮތުން ހަމަ ގޯލަކާ އެއްކޮށް ފުރަތަމަ ހާފް ނިންމާލާފަ ވަނީ 1-0ގެ ނަތީޖާއަކުން. ދެވަނަ ހާފަށް ނުކުންނައިރު، މި މަންޒަރު ބަދަލުކުރުން އެއީ އިރުމަތި އެފްސީގެ އެންމެ ބޮޑު ޓާގެޓަކަށް ވާނެ ކަމަކީ ހަމަ ޔަގީނުން ވެސް. ކޯޗު އެ ވިސްނުމުގަ ޓީމަށް އިރުޝާދު ދޭނެކަން ވެސް ހަމަ ޔަގީން. އަދި މިހާތަނަށް މި ފެނުނު ކުޅުމަށް ބަލާއިރު، މި ނަތީޖާއަކީ ފައިނަލް މެޗުގެ ނަތީޖާއެއް ބުނަން ހަމަ ވަރަށް ދަތި. ކޮންމެ ހާލެއްގަވެސް ހަމަ، ކޮންމެ ހާލަތެއްގަވެސް ހަމަ ނަތީޖާ ބަދަލުވެގެން ދިޔުން އެކަށީގެން ވޭ. ސުހޭލް ކުރި ޖައްސާ ބޯޅަ ވެލާ ސްޕޯޓްސް ކްލަބުން ގޯލް ކާމިޔާބު ކުރި. އަލީ ޒުބޭރު ދެންމެ ލިބޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެތަނުން އަފްރާހް އެ ބޯޅައިން ހުރަސްއަޅާ އަރިމަތިން ބޭރުކޮށްލާފަ މިވަނީ. މެޗުގެ ޓެމްޕޯއެއް ބަލާއިރު ވަރަށް އަވަސް. އަދި ހަމަ ފިޒިކަލީ ވަރުގަދަ ޗެލެންޖްތަކެއް ފެނިގެން ދިޔަ ފުރަތަމަ ހާފެއް ނިމިފަވަނީ. ދެވަނަ ހާފްގަވެސް އެ މަންޒަރު އެއަށްވުރެސް ބޮޑަށް ފެނިގެން ދާނެ ކަމަށް ބޮޑަށް މި ބަލަނީ. ފައިނަލް މެޗެއްގެ ހަގީގީ ޕްރެޝަރު ހަމަ ފަހު ހާފްގަ އާއްމުކޮށް ފެނިގެން ދާނީ. އެއްވެސް ހާލަތެއްގަ މެޗުން އިރުމަތި އެފްސީ އުއްމީދު ކަނޑާ ނުލާނެކަން ހަމަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ޔަގީން. މެޗަށް ނުކުތްއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އިރުމަތި އެފްސީ ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެ ޓީމުގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ޕްރިންސް ބޯޑު ރަތް ކާޑެއްގެ ސަބަބުން މި މެޗަށް ސަސްޕެންޑް ވެފަ ހުރުން. އެތަން ފޫބެއްދުމަށް އެ ޓީމުން ހަމަ މަސައްކަތްތަކެއް ފުރަތަމަ ހާފްގައި ކޮށްފަވަނީ. އެޓޭކްތަކެއް އުފެއްދި އެހެންނަމަވެސް ފުރުސަތުތަކުގެ ބޭނުން އެންމެ ރަނގަޅަށް ނުހިފި ދިޔައީ. އަރިމައްޗަށް ޖައްސާ ބޯޅަ ފަޔާޒް އެތަނުން ހޯދި. ވެލާ ސްޕޯޓްސް ކްލަބުން އެޓޭކަށް މަސައްކަތް މިކުރަނީ. އަރިމަތިން އަލީ ޒުބޭރު އޭނަ ހުރަސްކޮށްލަން މަސައްކަތް ކުރި ބޯޅަ އެފާރިސް އޭރިއާ ތެރެއިން އަފްރާހު ޖައްސާލި. އަނަސް ތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ކުރިން އަޒޫމަށް ޖައްސާލި. ވެލާ ސްޕޯޓްސް ކްލަބް ތަންކޮޅެއް ހަމަ އެފިޝަންޓްކޮށް އެޓޭކްގަ މިހާތަނަށް އައިރު ފެނިގެން ދިޔައީ. ޖަސޫބެކް މިފަހަރުވެސް ލާބި ކައިރިން އޭނަ މަސައްކަތް މިކުރީ. އެތަނުން ޖަސޫބެކް ބޯޅަ ހޯދާފަ މިވަނީ. ޗެލެންޖް ވިންކޮށްފަ އޭނަ މިވަނީ މިފަހަރުވެސް. މި ދެ ކުޅުންތެރިންގެ ކުރިމަތިލުމަކީ ފުރަތަމަ ހާފްގަ ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވުނު އެންމެ ޝައުގުވެރި އެއް ކުރިމަތިލުން. ދެ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ޖައްސާގެން ކުޅޭ ދެ ކުޅުންތެރިން. ލާބިއަށް އަދި ޖަސޫބެކް ކައިރީގަ މާބޮޑު ތަފާތެއް މި ފައިނަލް މެޗުގަ ދެއްކިފައެއް ނުވޭ. އެނަމެސް އޭނައަކީ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. ކުރިން ފާހަގަކޮށްލި ވެލާ ސްޕޯޓްސް ކްލަބުން އެޓޭކް ތަންކޮޅެއް ހަމަ އެފިޝަންޓްކޮށް ފެނިގެން ދިޔައީ ފުރަތަމަ ހާފްގަ. ހާއްސަކޮށް ހަމަ ސުހޭލްގެ މަސައްކަތް ފާހަގަކުރެވޭ. ސުހޭލް އަދި އަލީ ޒުބޭރު މި ދެ ކުޅުންތެރިންގެ އިތުރުން ހަމަ އުމަރު ޖަނޯބް އަދި ހުސެން ޝަރީފް މީގެން ކޮންމެސް އެއް ކުޅުންތެރިޔަކު އަބަދުވެސް އެޓޭކަށް ބައިވެރިވާތަން ފެނިގެން މިދަނީ ބޮޑަށް. ބޮޑަށް ދެ އެޓޭކަރުން ބޭނުންކޮށް އަދި މެދުތެރެއިން އެއް ކުޅުންތެރިޔަކު އަބަދުވެސް އެޓޭކަށް ހަމަ ބައިވެރިވާ ކަހަލަ ގޮތަކަށް ފެނިގެން މިދަނީ. ތަންކޮޅެއް ބޮޑަށް ހަމަ މެދުތެރޭ އިރުމަތި އެފްސީ ހިފެހެއްޓުމަށް އެޓީމު ސަމާލުކަން ދިނުމުގެ ގޮތުން ކަމަށް ބޮޑަށް ބެލެވެނީ. އަފާފް ކުރި ޖައްސާ ބޯޅަ މިފަހަރުވެސް ލާބި އޭނަ ކައިރީގަ ޖަސޫބެކް ފާރިސް ވަރަށް ރަނގަޅަށް ޖައްސާފަ މިއޮތީ. ފިޒިކަލީ ކުޅުންތެރިޔާ ގައިގަ ޖައްސާގެން ގިނަ ފަހަރަށް ބޯޅަ ހޯދާތަން ފެނިގެން މިދަނީ. އެހެންނަމަވެސް ހަމަ ފައުލްތައް މަދުކޮށް ޖަސޫބެކް ފަރާތުން މިހާތަނަށް އައިރު ފެނިގެން މިދިޔައީ. އޭދަފުށި ކަޕް 2025ގެ ފައިނަލް މެޗް ކުޅެމުން މިދަނީ. މިފަހަރުގެ ޗެމްޕިއަން ޓީމަކީ ވެލާ ސްޕޯޓްސް ކްލަބް. ޓީމުން ތަށި ދިފާއު ކުރަން މަސައްކަތް މި ކުރަނީ. މަސައްކަތުގަ ބޮޑަށް މިވަގުތު ހިތްހަމަޖެހުން އޮތީވެސް ހަމަ އެ ޓީމަށް. 1-0 ނަތީޖާއަކީ. ކީޕަރު މިފްތާހް ވަރަށް މުހިއްމު ސޭވެއް ފުރަތަމަ ހާފްގަ ކުރިތަން ފެނިގެން ގޮއްސަވޭ. ޖައުޝަންގެ ހަމަލާއެއް. އިސްފާން މާބޮޑު ރިސްކެއް ނުނަގާ މިފަހަރު ކުރިއަށް ބޯޅަ ސާފް ކޮށްލި. އަލީ ޒުބޭރު ކޮންޓްރޯލް ކޮށްލެވޭތޯ ބެލި. ކުރިން ފާހަގަކޮށްލިން އޭވައިއެލްއަށް ކުޅެފަވާ ކުޅުންތެރިން އޭނައަކީ. ކީޕަރ އަބްދުއް ސަދާދް، ރ. އަލިފުއްޓަށް ނިސްބަތްވާ ގޯލް ކީޕަރެއް އޭނައަކީ. ކީޕަރު ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރުވެސް ޖައުޝަންއަށް ލިބޭ ވަރެއް ނުވޭ އެތަނުން. ތަންކޮޅެއް ބޮޑަށް ބާރަށް ކީޕަރަށް ފޮނުވާލެވުނީ. ފާރު މެދުތެރެ ސާފްކޮށްލަން މަސައްކަތް ކުރި، ޝާހީ ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރި ބޯޅަ ހުސެން ޝަރީފް ހޯދި. ޔަމާން އޭނަ ކުރިން ހުސެން ޝަރީފަށް ޖައްސާ ބޯޅަ މިފަހަރު އަނަސް އެތަނުން ކުރިއަށް ދާން ތެރޭގަ އޭނަ ފައުލް ކޮށްފަ މިވަނީ. ޔަމާން ފައުލް ކުރި. ކުރިން ހުސެން ޝަރީފް ކުރި ފައުލަށް ރެފްރީ ރީނދޫ ކާޑް ދައްކާފަ މިވަނީ. ވެލާ ސްޕޯޓްސް ކްލަބްގެ ކެޕްޓަން އޭނައަކީ. ފަހު މެޗުގެ ކޮންމެސް ވަރެއްގެ އަނިޔާގެ ހުރެ ކުޅެފަވަނީ. މި މެޗުގެ ހަމަ އެންމެ ފިޓުކޮށް ނޫންކަން ބޮޑަށް ބެލޭނީ. އޭރިއާތެރެ ނަގާ ބޯޅަ ޖައުޝަން މަސައްކަތް މި ކުރީ. މި ބޯޅަ ރަނގަޅަށް ޖައުޝަންއަށް ކުރިއަށް ޖެހިލެވުނު ނަމަ ހަމަ ވަރަށް ފަހި ފުރުސަތަކަށް ވީސް. ނަމަވެސް ހަމަ ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ އޮތީ ދެންމެ އޭނަ. ޖަސޫބެކް. ތެރެއިން ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ އަޒޫމް ކޮންޓްރޯލް ކޮށްލި. ޝާހީ ދެވަނަ ފަހަރަށް ކޮންޓްރޯލް ކޮށްލަން އުޅުމުގެ ތެރޭ އޭނަ އަތުން ބޯޅަ ގެއްލުނީ. އަރިމަތިން ހުސެން ޝަރީފް ޖައްސާ ބޯޅަ ސުހޭލް މަސައްކަތް މި ކުރަނީ. އަފްރާހް އޭނަ ކައިރީގަ ސުހޭލް ނައްޓާ ވަންނަ މަސައްކަތް ކުރި. އަފްރާހް އެތަނުން ހުރަސް އަޅާފަ ވަނީ. އިމްތިޝާލް ކުރިއަށް ޖައްސާ ބޯޅަ އަނަސް. އޭނަގެ ކުރިން ޝާހީ ބޯޅަ ހޯދާ ފަހަތަށް އަނބުރާލި. ރަޒާން. އަޒޫމް. ތިރިތިރިން ޖައްސާ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ވެސް ވެލާ ސްޕޯޓްސް ކްލަބްގެ ފަހަތުން ބޯޅަ ހޯދާފަ މިވަނީ. ކުރިއަށް ޖައްސާ ބޯޅަ އަފްރާހް. ބޮޑަށް މެދުތެރެއަށް ހަމަ ކުޅުންތެރިން ގިނަކޮށްގެން ކުޅެވޭތޯ ވެލާ ސްޕޯޓްސް ކްލަބުން މައިގަނޑުކޮށް މަސައްކަތް މި ކުރަނީ. އުމަރު ޖަނޯބް އަދި ޔަމާންގެ އިތުރުން ހުސެން ޝަރީފް ގިނަ ފަހަރަށް ހަމަ މެދުތެރެއިން ކުޅެވެމުން މިދަނީ. ފަޔާޒު ހަމަ މެދުތެރެއަށް ފައިބައިގެން ވަރަށް ބޮޑަށް ކުޅެވެމުން މިދަނީ. ކުރިން ފާހަގަކޮށްލިހެން އެޓޭކިންގ ދެ ކުޅުންތެރިން މައިގަނޑުކޮށް އެ ޓީމުގެ ފަރާތުން މަޑުކޮށްގެން ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ. އިރުމަތި އެފްސީގެ މެދުތެރެއިން ހަމަ އަދި އެންމެ ރަނގަޅު ބޯޅަތަކެއް ސަޕްލައި ކުރަން ހަމަ އުނދަގޫތަކެއް އެބަހުރި މިހާތަނަށް އައިއިރު. ޖައުޝަން ކުރިއަށް ޖައްސާ މަސައްކަތް ކުރި ބޯޅަ ފާރުސް އެއްލުމަކަށް ބޭރަށް ދިޔަ. އޭނަ އަވަސްކޮށް އެއްލާގެން ޝާހީ. އަފްރާހް. ރަޒާން. އަޒޫމަށް ޖައްސާލި. އަޒޫމް ބޯޅައަކަށް މަސައްކަތް މި ކުރަނީ. އޭނަ ފަހަތުން އަނަސް. މަތިމަތިން ވަރަށް ރީތި ބޯޅައެއް. އިމްތިޝާލްގެ ކޮންޓްރޯލް ވެސް ރަނގަޅު. އޭރިއާތެރެ ހުރަސްކޮށްލި. މަތިމަތިން މިފަހަރު މިފްތާހް ޖައްސާލި ބޯޅަ. ދެވަނަ ފަހަރަށް ހައްފާފް އެތަނުން އަރާ ފޮނުވާލި. ނަމަވެސް ގޯލަށް އަމާޒުކޮށް ނުލެވި މިދިޔަ. އަނެއްކާވެސް ހަމަ ރަނުގެ ފުރުސަތެއް އިރުމަތި އެފްސީއަށް ލިބިގެން މިދިޔައީ. ޝާ ނަގާދިން ބޯޅަ ދެންމެ މިފްތާހް އޭރިއާތެރެއިން ޖައްސާލި. ހައްފާފް ރީބައުންސްގަ ފޮނުވާލަން ލިބުނު ބޯޅަ ފޮނުވާލި. އެހެންނަމަވެސް ގޯލާ އަމާޒު ނުވެ ބޭރަށް ދިޔައީ. މެޗުގެ ނަތީޖާ އެއްވަރު ކުރުމަށް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް އަނެއްކާވެސް ލިބިގެން މިދިޔައީ. ވެލާ ސްޕޯޓްސް ކްލަބަށް އަރިމަތިން އެއްލުން ލިބިފަ މިއޮތީ. އަޒާން ކުރިއަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު އެތަނުން ސުހޭލް ހޯދާފަ ކުރިއަށް ދުއްވައިގަތީ. އޭނަ ފައުލް ކޮށްފަ މިއޮތީ. ކުރިން ފާހަގަކޮށްލިހެން ހަމަ ސުހޭލްގެ މަސައްކަތް ވަރަށް ރަނގަޅަށް މިއަދުގެ މެޗުގެ މިހާތަނަށް ފާހަގަކުރެވިގެން މިދަނީ. އޭނަ ހުއްޓުވަން ވެސް އުނދަގޫކޮށް ގިނަ ފަހަރަށް ފެނިގެން މިދަނީ. ރަނގަޅު ހިސާބަކުން އަނެއްކާވެސް ޖެހުން ލިބިފަ މިއޮތީ ވެލާ ސްޕޯޓްސް ކްލަބަށް. ބޮޑަށް ބެލެވޭ ގޮތުގަ ހަމަ އުމަރު ޖަނޯވް ބޯޅަ ފޮނުވާލާނީ. ނަމަވެސް އޭނަގެ ގޯލަށް އާއްމުކޮށް އަމާޒުކޮށްލާ ފަޅިއެއް ނޫން ވާތްފަޅިއަކީ. އޭނައަކީ ވާތުފައިން ކުޅޭ ކުޅުންތެރި. އޭނަގެ ސްޓްރޯންގް ފަޔަކީ ވާތުފައި. ތިރިތިރި ޖައްސާ ބޯޅަ އަލީ ޒުބޭރު ދެންމެ ނުވިސްނާ އޭނައަށް ހުރެވުނީ. ތަނުން ބޯޅަ ބޭރަށް މިދިޔައީ. އިރުމަތި އެފްސީން ކުޅުން ފަށައިގެން އަފްރާހް އަނެއްކާވެސް. ޖޯޝަން. އޭނަގެ ކުރިއަށް ލާބި، ލާބިއަށް ޖައްސާލި. ޖައުޝަން އަނެއްކާވެސް އަރިމަތިން ހުސްވޭތޯ މަސައްކަތް މިކުރަނީ. ޖައުޝަން އޭރިއާ ތެރެ ތިރިތިރިން ހުރަސްކޮށްދޭތޯ ބެލި މިފަހަރު. ފަހަތުން ޑިފެންޑަރ ބޯޅަ ހުރަސް އަޅާފަ މިވަނީ. ޝާން ދެންމެ ބޯޅަ ބްލޮކް ކޮށްލި. އަނަސް ކުރިއަށް ޖައްސާ ބޯޅަ ޖައުޝަން ކައިރިން ދެ ކުޅުންތެރިޔާ ބީޓް ކޮށްލޭތޯ މަސައްކަތް ކުރި. މެދުތެރެއިން ޝާހީ. އަނަސް އެއްފަހަރު ކުރިއަށް ލާން މަސައްކަތް މިކުރީ. ހައްފާފް ދެންމެ ކުރިއަށް ޖެހި އޮތުމާއެއްކޮށް އެތަނަށް ލާން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ރަނގަޅަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވި މިފަހަރު ވެސް. ޝިޔާން. އަފާފް ތަންކޮޅެއް ބޮޑަށް ހަމަ އެޓޭކަށް ބައިވެރިވެގެން މި ހާފްގަ ކުޅެމުން މިދަނީ. އަޒޫމް އޭރިއާ ތެރެ ހުރަސްކޮށްދޭން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ޔަމާން ގައިގަ ޖެހިފަ ކީޕަރ އަތަށް ބޯޅަ ދިޔައީ. އިރުމަތި އެފްސީން ހަމަ މި ހާފްގެ މިހާތަނަށް އައިރު މަޑުމަޑުން އެޓޭކް ވަރުގަދަ ކުރަން މި މަސައްކަތް ކުރަނީ. މިގޮތު ވެލާ ސްޕޯޓްސް ކްލަބުގެ ކުޅުންތެރިޔަކަށް އަނިޔާވެގެން ރެފްރީ މަޑުމަޑުން ހަމަ ފަރުވާ ދޭން އިޝާރާތް ކޮށްފަ މިވަނީ. ކުޑަސް ފާހަގަކޮށްލިހެން ވެލާ ސްޕޯޓްސް ކްލަބުގެ ސަޕޯޓަރުން ހަމަ ވަރަށް ފޯރި ގަދަކޮށް ފެނިގެން މިދަނީ. ޑްރަމްތަކާ އެއްކޮށް މުޅި ދަނޑުގަ ހަމަ ސަޕޯޓަރުންގެ އަޑު އިވިގެން އެބަދޭ. ޝާހި ކުރިއަށް ޖައްސާ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރުވެސް ޔަމާން އެތަނުން ދިފާއު ކުރި. އަސްފާން އަރިމަތިން ސާފް ކޮށްލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެތަނުން ބޯޅަ ބޭރުވެފަ އޮތްކަމަށް ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. އިރުމަތި އެފްސީގެ އެއްލުމަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ކުރިއަށް އެއްލަން މަސައްކަތް ކުރި ޖަސޫބެކް މިފަހަރު އެއްފަހަރު ބޯޅަ ސާފް ކޮށްލި. ރަޒާން ކުރިއަށް ޖައްސާ ބޯޅަ ހައްފާފް ކޮންޓްރޯލް ކޮށްލާ ހަމަ އެތެރެއިން ފަހަތަށް ޖައްސާ އެތައް މަސައްކަތް ކުރި. ދެންމެ އެތަނުން ޝާހީ އެ ބޯޅަ މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ ފަޔާޒަށް އަނިޔާވެފަ މިވަނީ. އޭގެ ކުރިން ހަމަ ޓީމުގެ އިތުރު ކުޅުންތެރިޔަކަށް އަލީ ޒުބައިރަށް ވެސް އަނިޔާވެފަ މިވަނީ. ދެންމެ ޝާހީ ހަމަ ފުދޭވަރަކަށް ނުރައްކާތެރިކޮށް ބޯޅަ ދިޔަ. އެހެންނަމަވެސް އޭނަ ފައި ތިރިކޮށްލިތަން ފެނިގެން ދޭ. އޭނަ ރީނދޫ ކާޑް ރެފްރީ ދައްކާފަ މިވަނީ. ވަރަށް ބޮޑަށް ހަމަޖެހިލަން ޓީމުގެ ކޯޗު އިރުޝާދު ދެމުން އެބަދޭ ކުޅުންތެރިންނަށް. ޝާހީ ދެންމެ ފައި ތިރިކުރި ކަމަށް އޭނާ ޝަކުވާ ކުރި ކަހަލަ ގޮތަކަށް ފެނިގެން ދިޔައީ. މިވަގުތު ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބުން ބަދަލަކަށް މަސައްކަތް މި ކުރަނީ. ބޮޑަށް ބެލެވޭ ގޮތަކަށް ހަމަ ހުސެން ޝަރީފް އަނިޔާގަ ހުރެ މި މެޗު ކުޅެމުން މިދަނީ. އޭނަ މިވަގުތު ބަދަލު ކޮށްލާތަން ފެނިގެން. އޭނައަކީ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް އެ ޓީމަށް، ޓީމުގެ ކެޕްޓަން އޭނައަކީ. އަދި ހާއްސަކޮށް ހަމަ ޓީމް ލީޑު ކޮށްގެން ކުޅެމުން ދާ ކުޅުންތެރިޔާ އޭނައަކީ. ހުސެން ޝަރީފްގެ ބަދަލުގަ އަލީ ނަސޫހު ރަޝީދު ޕިލާ ކުޅެން މި ނުކުންނަނީ. ޕިލާވެސް ހަމަ ކޮންމެސް ވަރެއްގެ އަނިޔާގެ ހުރުމުގެ ސަބަބުން މި މެޗް ސްޓާޓް ނުކޮށް މަޑުކޮށްލި. ރާއްޖޭ ފުރަތަމަ ޑިވިޝަންގެ ތަޖުރިބާ ހުރި ކުޅުންތެރިއެއް. ދާދި ފަހުން ވެސް ހަމަ ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ސަސްއަށް ކުޅެފަވޭ. އެންމެ ފަހުން ރާއްޖޭގެ ފުޓުބޯޅަ ލީގު އޮތް އަހަރު ފެނިގެން ގޮއްސަވޭ. ވަރަށް އެކްސްޕީރިއެންސް ކުޅުންތެރިއެއް މިވަގުތަށް ބަލާއިރު، އަތޮޅު ތެރޭގެ މުބާރާތްތަކުގަ ފާހަގަ ކުރެވިފަވާ ކުޅުންތެރިއެއް. އަނަސް މުހައްމަދު ތިރިތިރިން ޝާހީ ޖައްސާލި. އަރިމަތިން އިމްތިޝާލް ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. މިފަހަރު ޝާން ވަރަށް ހުޝިޔާރު. ވަރަށް ވިސްނާފަ ހަމަ ލާބީގެ ކުރިއަށް އަރާ ބޯޅަ ދިފާއު ކުރި. ދެވަނަ ފަހަރު ހަމަ އެ މަންޒަރު ފެނިގެން މިދިޔައީ. އޭނަގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ލާބި އަރިމަތިން ގޮސް ނަގާދޭން މަސައްކަތް ކުރި. މިފަހަރު އެތަނުން ގޯލް ކުރިމަތިން ޖެހުމަކަށް ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް ލައިންސްމަން ނިންމާފައިވަނީ. ވެލާ ސްޕޯޓްސް ކްލަބްގެ ފަހަތުން ޖަސުބެކް އެ ޓީމްގެ ޖެހުން ފޮނުވާލި. ސުހޭލް ކޮންޓްރޯލް ކޮށްލާފަ އުމަރު ޖަނޯވް. އަނެއް ރަނގަޅަށް ކޮންޓްރޯލް ނުވެ ދިޔައީ. އެހެންނަމަވެސް ޔަމާން އެތަނުން ބޯޅަ ސާފް ކޮށްލާފަ މިވަނީ. ނަސޫ ކޮންޓްރޯލް ކޮށްލި ބޯޅަ ސުހޭލް އަރިމައްޗަށް ޖައްސާލެވޭތޯ މަސައްކަތް ކުރި ކުރިއަށް. އެހެންނަމަވެސް އަފްރާހް އެތަނުން ބޯޅަ ހޯދާފަ މިވަނީ. އަފްރާހް ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު މެދުތެރެ އެންމެ ރަނގަޅަށް ސާފްކޮށްލޭ ގޮތަށް ފުރުސަތު ލިބިފައިވަނީ. ހައްފާފް އަރިމަތި ޖައްސާ ބޯޅަ. އަޒޫމް މަސައްކަތް މިކުރަނީ ކަވަރިންގަ ހުރި ޖަސޫބެކު. މިފަހަރު ވެސް ވަރަށް ރަނގަޅަށް ކަވަރު ނަގާފަ މިވަނީ. އޭނާގެ މަސައްކަތް މިއަދު ވަރަށް ރަނގަޅަށް މިހާތަނަށް އައިރު ފެނިގެން މިދަނީ. ފަހަތުން ޖާގަ ހުސްވާ ކޮންމެ ފަހަރަކު އެތަނަށް ހަމަ ގޮސް ބޯޅަ ސާފް ކޮށްލަން މަސައްކަތް ކުރާތަން ފެނިގެން އެބަދޭ ޖަސޫބެކް އެރްމަމަޓޯފްގެ ފަރާތުން. ބޮޑަށް ހަމަ ފަހަތުން ކުޅުން ފަށައިގެން މަޑުމަޑުން އެޓޭކް ބިލްޑް ކުރުމުގެ ބަދަލުގަ ފަހަތުން ގޯލް ކިކުތައް ބޮޑަށް ހަމަ ކުރިއަށް މިވަގުތު ލޯންގް ބޯޅަތައް ދެމުން ދާތަން ފެނިގެން މިދަނީ ވެލާ ސްޕޯޓްސް ކްލަބްގެ ފަރާތުން. އެ ޓީމަށް މި ނަތީޖާ ފުއްދާލެވިދާނެ. ނަމަވެސް އިރުމަތި އެފްސީ ހަމަ ބޮޑަށް ގިނަ ވަގުތު ބޯޅަ ހިފަހައްޓަން ކުޅެން މަޖުބޫރު ވެފަ މިވަނީ. ޓީމަށް ގޯލެއް އެބަ ބޭނުންވޭ. އަލީ ޒުބޭރު ކުރިއަށް ޖައްސާ ބޯޅަ ނަސޫހު ދުއްވައިގަންނަ މަސައްކަތް ކުރޭ. ނަމަވެސް އެތަނުން ވަރަށް ރަނގަޅަށް ހުރަސްއަޅާފަ އޮތީ ރަޒާން. ކާސް އަރިމަތިން ބޭރަށް މިދިޔައީ. އޭދަފުށި ކަޕް 2025ގެ ފައިނަލް މެޗް ކުރިއަށް މިދަނީ އޭދަފުށި ސްޓޭޑިއަމުން. މެޗު ގެނެސްދެމުން ދާއިރު ހަމަ މެޗުގެ ޝަރަފުވެރި މެހުމާނެއް ގޮތުގަ ބައިވެރިވެލައްވަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ނާއިބު ރައީސް އަލްއުސްތާޛް ހުސެން މުޙައްމަދު ލަތީފް. މެޗުގެ ތެރެއިން އިމްތިޝާލް އަރިމަތި ޖައްސާ ބޯޅަ ޖައުޝަން މަސައްކަތް މިކުރަނީ. އޭނަ ކައިރީގަ ޝާން، ޖައުޝަން ބީޓް ކޮށްލީ. ދެވަނަ ފަހަރަށް އޭރިއާ ތެރެ ނަގާދިނުމުގެ ކުރިން ތަނުން އަސްފާން ބޯޅަ ދިފާއު ކޮށްފަ މިވަނީ. ކޯނަރަކަށް ބޭރަށް ދިޔައީ. ކޯނަރަކުން އުފައްދާ ފުރުސަތެއްގައި ހަމަ ބޭނުން ހިފުން އެއީ މިވަގުތު އިރުމަތި އެފްސީއަށް ހަމަ ބޭނުންވާނެ ގޮތަކީ. ޓީމްގެ ކޯނަރު އުމަރު ޖަނޯވް އޭރިއާ ތެރެއިން ދިފާއު ކުރީ. ސުހޭލް އޭނަ ފަހަތަށް ޖައްސާން ދޭން މަސައްކަތް ކުރީ. އުމަރު ޖަނޯވް އެތަނުން އޭނަގެ މަސައްކަތް ރަނގަޅު. ދެންމެ ރަނގަޅު އުނދަގޫކޮށްދިޔަ ބޯޅައެއް އަނެއްކާވެސް ކޯނަރަކަށް ބޭރަށް މިދިޔައީ. އިމްތިޝާލް ކޯނަރު މި ނަގާދެނީ. އިރުމަތި އެފްސީގެ ކެޕްޓަން އޭނައަކީ. އިމްތިޝާލްގެ ކޯނަރު ފުދޭވަރަކަށް ނުރައްކާތެރިކޮށް ދިޔައީ. މިފްތާހު މަސައްކަތް ކުރީ. އޭރިއާ ބޭރުން ޝާހީ ބޯޅަ ކޮންޓްރޯލް ކޮށްލައިގެން ހުރަސް ކޮށްލޭތޯ މަސައްކަތް މިކުރަނީ. މިފަހަރު އޭނަ ފައުލް ކޮށްފަ މިވަނީ. ރީނދޫ ކާޑެއްގަ މިވަގުތު ހުރީ ވެސް. ބޮޑަށް ވިސްނަން ޖެހޭ އެކަހަލަ ފައުލްތަކަށް ކޮމިޓް ވާއިރު ހަމަ ދެވަނަ ރީނދޫ ކާޑަކާއެކު ރަތް ކާޑެއް ފެނިއްޖެ ކަމަށް ވާނަމަ އިރުމަތި އެފްސީއަށް ވަރަށް އުނދަގޫވެގެން ދާނެ. ކޯޗު ހަމަ ތަކުރާރުކޮށް އޭނަ ކައިރީގަ ހަމަޖެހިލަން ބުނާތަން އެބަ ފެނިގެން ދޭ. އަނެއްކާވެސް ވެލާ ސްޕޯޓްސް ކްލަބުގެ ފަހަތުން ޖެހުން ލިބިފަ މިއޮތީ. ޖަސޫބެކް. ނަސޫ ބޮލުގަ ލައްވާ ނުލާ މިފަހަރުވެސް ދިޔައީ. ރަޒާން ކޮންޓްރޯލް ކޮށްލާފަ ހަމަ އިރުމަތި އެފްސީން އަނެއްކާވެސް ހަމަލާއަކަށް މަސައްކަތް މި ކުރަނީ. އަޒޫމް އޭނަ ޖައްސާ ބޯޅަ މިފަހަރު ރަނގަޅަށް ލިބޭ ގޮތެއް ނުވި. ސުހޭލް. ސުހޭލް އަދިވެސް ބޯޅަ އެއްކޮށް ނަސޫހު އަރިމަތިން. އޭނަ ކައިރީގަ ރަޒާން މަސައްކަތް މި ކުރަނީ. ނަސޫހު އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރި މިފަހަރު. ރަޒާން ޓެކުލް ކޮށްފަ ބޯޅަ ހޯދި. އަޒޫމް ވަރަށް ބޮޑަށް ހަމަ ވިންގަށް ނުކުމެގެން އޭނަ މިއަދުގެ މެޗުގަ ކުޅެމުން މިދަނީ. ލާބި މިފަހަރުވެސް މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ އެތަނުން ފައުލް ދައްކާފަ މިވަނީ. ފައުލް ކޮށްގެން ނަމަވެސް ހަމަ ލާބި ހިފަހައްޓަން ޖަސޫބެކް މަސައްކަތް މި ކުރަނީ. އޭނަ ދެންމެ ހަމަ ޓެކްނިކަލީ އެނގިގެން ކުރި ފައުލެއް ގޮތަށް ފެނިގެން މިދިޔައީ. އަދި މިހާތަނަށް އައިރު ކާޑު ފެނިގެން ނުދިޔުން ހަމަ ކޯޗް ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރޭ. އަސްފާން އަރިމަތިން ސާފްކޮށްލަން ޖައްސާ ބޯޅަ މާ ބޮޑަށްވެސް އަރިމަތިން ބޭރަށް ދިޔައީ. ވެލާ ސްޕޯޓްސް ކްލަބުގެ އަލީ ޒުބޭރު އަނިޔާގެ ސަބަބުން ފަރުވާއަށް އެދެމުން ދާތީ ރެފްރީ މެޑިކަށް އިޝާރާތް ކޮށްފަ މިވަނީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ބަދަލެއް ކުރަން ތައްޔާރުވެފަ މިވަނީ. އަރަން ތައްޔާރުވެގެން ހުރި އިސްމާލް ޝާކިރް ސެމީފައިނަލް މެޗުގެ ބަދަލެއް ގޮތުގަ ފެނިގެން ދިޔަ ކުޅުންތެރި ފައިބަނީ. މެޗުގެ މިހާތަނަށް ފެނިގެންދިޔަ ހަމައެކަނި ގޯލް ވެލާ ސްޕޯޓްސް ކްލަބަށް ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔާ އަލީ ޒުބޭރް. އޭނަގެ މަސައްކަތް ރަނގަޅު. މިހާރު މިއޮތް ހާލަތުގަ މެޗުގެ ޑިސައިޑިން ޕޮއިންޓަކީ އޭނަގެ ގޯލް. Substitution for Vela Sports Club, jersey number 27, Ali Zubair, replaced by jersey number 21. މަސައްކަތު ރޭޓް ރަނގަޅު ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔައީ. އެޓޭކް ލައިނަށް ގެނައި ބަދަލެއް ގޮތުގަ ބޮޑަށް ފާހަގަކުރެވެނީ ނަސޫހު ތަންކޮޅެއް ބޮޑަށް ކުރިއަށް ޖެހި، އޭނަ އެކަނި ކުރީގަ މަޑުކުރާ ކަހަލަ ގޮތަކަށް މިވަގުތު ވެލާ ސްޕޯޓްސް ކްލަބްގެ ޑިފެންސިވް ފޯމޭޝަން ފެނިގެން މިދަނީ. އިސްމާއިލް ޝާކިރު ވަރަށް ބޮޑަށް މެދުތެރެއިން ޑިފެންސިވް ރޯލެއްގަ ކުޅޭނެ ކަމަށް ބޮޑަށް ބެލެވެނީ. އިރުމަތި އެފްސީއަށް ރަނގަޅު ހިސާބަކުން ޖެހުން ލިބިފަ މިއޮތީ. ދެންމެ ފައުލް ކުރުމާ އެއްކޮށް، އިޝާލް ޖައްސާ ބޯޅަ ދެންމެ ހަފް ހާފް ކޮންޓްރޯލް ކޮށްލުމާ އެއްކޮށް ޔަމާން އެތަނު ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމާފަ މިވަނީ. އެ ޒޯނުން ހިލޭ ޖެހުންތައް ދިނުމަކީ އެހާ ރަނގަޅު ކަމަކަށް ނުވެދާނެ. އިރުމަތި އެފްސީގެ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހާއްސަކޮށް ހަމަ އިމްތިޝާލް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ފްރީ ކިކުތަކުގަ ނުރައްކާ ކުޅުންތެރި. ދެންމެ އޭނަ ނަގާދިން ބޯޅަ ވަރަށް ފަސޭހަކޮށް އުމަރު ޖަނޯފް ދިފާއު ކުރޭ. އަނެއްކޮޅުން ކައުންޓާ މަސައްކަތް މިކުރަނީ ސުހޭލް ބޯޅައާއެއްކޮށް. އޭނަ ކައިރި މިފަހަރު ޖައުޝަން ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމާފައިވަނީ. ޖައުޝަންއަށް ރީނދޫ ކާޑް ރެފްރީ މި ދެއްކީ ކައުންޓާގަ ބޯޅަ ހުއްޓުވުމުގެ ސަބަބުން. މިވަގުތު ސުހޭލް ފަރުވާއަށް އެދިފަ މިވަނީ. އަތުގަ ހިފަހައްޓާފަ އޮތްކަމަށް ބޮޑަށް ބެލެވެނީ ހަމަ ދެންމެ. ދެވަނަ ހާފްގެ މިހާތަނަށް އައިއިރު ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބުން ކައުންޓާ ބޮޑަށް ވިސްނާގެން ކުޅެމުން މި ދަނީ. ޓީމްގެ ޓާސްކް ވަރަށް ރަނގަޅަށް ހަނދާންކޮށްގެން ކުޅެމުން މިދަނީ. ލީޑު ހިފޭއްޓުން ބޮޑަށް ހަމަ އެ ޓީމު ވިސްނާގެން ކުޅެމުން މިދަނީ. އެކަމަށް އަނެއްކޮޅުން އިރުމަތި އެފްސީގެ އެޓޭކްތައް ހުއްޓުވަން ކުރެވުނު ކޮންމެ ކަމެއް އެ ޓީމު ހަމަ ކުރަމުން މިދަނީ. އިރުމަތި އެފްސީއަށް މިވަގުތަށް ބަލާއިރު ހަމަ ޓީމުގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ފައިނަލް މެޗަށް ސަސްޕެންޝަންގަ ހުރި ޕްރިންސް ބޯޑު ނެތްތަން ހަމަ ވަރަށް ބޮޑަށް ދައްކަމުން އެބަދޭ. އުމަރު ޖަނޯފް ފާރު ސާރިމަތި ސުހޭލަށް ޖައްސާލި. ސުހޭލް ހުރަސްކޮށްލި ބޯޅަ އޭރިއާ ތެރެއިން އަނަސް ދެންމެ ދިފާއު ކުރި. އުމަރު ޖަނޯފް އަނެއްކާވެސް ދެވަނަ ފުރުސަތަކަށް މަސައްކަތް މިކުރަނީ. އުމަރު ޖަނޯފް ވަރަށް ރީއްޗަށް ހުރަސްކޮށްލި، ނަސޫ ޖެހޭތޯ މަސައްކަތް ކުރި. ތަންކޮޅެއް މަތިން ބޯޅަ ދިޔައީ އޭނަޔަށް. އިރުމަތި އެފްސީން އަވަސްކޮށް ކުޅުން ފަށައިގެން ކީޕަރު މިފަހަރު ކުޅުން މި ފެށީ. ރަޒާން. ކުރިއަށް ޖައްސާ ބޯޅަ ލާބި މަސައްކަތް މިކުރަނީ. އޭނަގެ ކުރިން މިފަހަރުވެސް ޖަސޫބެކް އެތަނުން ބޯޅަ ބޭރުކޮށްލި. ކުރިން ފާހަގަކުރަމުން ދިޔަ އޭނަގެ މަސައްކަތް އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލާނަން. ވަރަށް ރަނގަޅު މިހާތަނަށް. ލާބި ކައިރިން ދެ ކުޅުންތެރިޔާ ބީޓް ކޮށްލާފަ ބޯޅަ ހުރަސްކޮށްލަން މަސައްކަތް މިކުރަނީ. ހުރަސްކޮށްލި އޭނަވެސް ޖަސޫބެކް އެތަނުން ބޯޅަ ހުރަސްއެޅި. ދެވަނަ ފަހަރުވެސް ލާބި އަޒޫމް ހުރަސްކޮށްލި. އޭރިއާ ތެރެއިން ހަފް ހާފް އެ ބޯޅަ މަސައްކަތް ކުރި. އެނަމެސް ރަނގަޅަށް ލިބޭ ގޮތެއް ނުވި. އަނެއްކޮޅުން ޖައުޝަން މަސައްކަތް މިކުރަނީ. ޖައުޝަން މަތިމަތިން ނަގާދިން ބޯޅަ އަޒޫމް ލާބިއަށް ބާންދާލޭތޯ ބަލި. އެނަމެސް މިފަހަރު މެދުތެރެއިން ފަޔާޒް އެތަނުން ބޯޅަ ސާފް ކޮށްލާފަ މިވަނީ. ހަމަ ބަދަލެއް ކޮށްފަ މިވަނީ އިރުމަތި އެފްސީން. އަލީ ނަސީމް ކުޅެން ނުކުތީ. ހައްފާފް ސިދުގީ ބާލާފަ މިވަނީ. މެދުތެރެއިން އަލީ ނަސީމް ތަންކޮޅެއް ބޮޑަށް ހަމަ އެޓޭކަށް ވިސްނާ ކުޅޭނެ ކަމަށް. އަނަސް އެރެތެރެއިން ކޮންޓްރޯލް ކޮށްލި. ރަނގަޅަށް ނަގާ ދެވޭތޯ ބެލި. ހުރަސްވެސް ކޮށްލި. އެހެންނަމަވެސް ޖަހާނެ ކުޅުންތެރިއެއް އޭރިއާ ތެރޭގަ ނެތް. އަލީ ނަސީމް ދުރުން ފޮނުވާލޭތޯ ބެލި. މިފަހަރުވެސް އެ ބޯޅަ ބްލޮކް ވެގެން ދިޔައީ. ނަސޫހު ދެ ކުޅުންތެރިން ކައިރިން އޭނަ މަސައްކަތް ކުރަން ޖެހުނީ. އެހެންނަމަވެސް ފަހަތުން ޔަމާނަށް ޖައްސާ ޔަމާން ކުރިއަށް ލި ބޯޅަ ސުހޭލް މަސައްކަތް ކުރީ. ރަޒާން އަދި އަލީ ނަސީމް ފަހަތަށް ޖެހިލާފަ ބޯޅަ ހޯދި. ގާތްގަނޑަކަށް ފުރިހަމަ ވަގުތުގެ 20އަކަށް މިނެޓުގެ ކުޅުން ބާކީ މިއޮތީ. 1-0 އަދިވެސް ނަތީޖާއަކީ. ޖައުޝަން، ޝާހީ. ރަޒާން. އަނެއް ޖައްސާ ބޯޅަ. ޝިޔާން ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެއިން އަނަސް، އަޒުމް. ވަރަށް ރީތި ކޮމްބިނޭޝަނެއް. މަތިމަތިން ނަގާދެވޭތޯ ބެލި މިފަހަރުވެސް. އެންމެ ރަނގަޅަށް ހުރަސްކޮށް ނުލެވިގެން ދިޔައީ. މި ޖައުޝަން އިމްތިޝާލްގެ އިތުރުން ހަމަ ލާބީ ވެސް މަސައްކަތް ކުރި ބޯޅަ. އަނެއްކާވެސް ހަމަ ސުހޭލް ދަނޑުމަތީގަ ވެއްޓިފަ އޮތުމާ އެއްކޮށް ރެފްރީ ކުޅުން މެދުކަނޑާލާފަ މިވަނީ އޭނަ ފަރުވާ ދޭން. އޭނަގެ ކޮނޑަށް ކޮންމެސް ވަރެއްގެ އަނިޔާ ލިބިފަ ކަމަށް ބޮޑަށް ބެލެވެނީ. އޭގެ ކުރިން ހަމަ އެތަނުން ޖައުޝަން ކުރި ފައުލް ފާހަގަކޮށްލަން ޖެހެނީ. އޭނަގެ އެ ފައުލުން ކަމަށް ބޮޑަށް ބެލެވެނީ ސުހޭލަށް ކޮންމެސް ވަރެއްގެ އަނިޔާ ލިބިފަ މިވަނީ. މިހާތަނަށް ފެނިގެން ދިޔަ ހަމައެކަނި ގޯލް އަލީ ޒުބޭރު ގޯލް ކާމިޔާބު ކޮށްދިން. އެހެންނަމަވެސް ހަމަ މިގޮތަށް އަނިޔާ ފަރުވާ ދެމުން ދިޔަ ސުހޭލްގެ މަސައްކަތް ހަމަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ގޯލްގަ. ފުރަތަމަ ހާފްގަ އެ ގޯލް ފެނިގެން ދިޔައީ. ފާހަގަކޮށްލި ވެލައިން މުބާރާތުގެ ތަށި ދިފާއު ކުރުމަށް މި މަސައްކަތް ކުރަނީ. މިދިޔަ އަހަރުގެ ފައިނަލްގަވެސް ޓީމުން މެޗް ކާމިޔާބު ކޮށްފަވަނީ. ޖަސޫބެކް. މަތިމަތިން ނަގާދިން ބޯޅަ މިފަހަރުވެސް އިރުމަތި އެފްސީން ހޯދާފައިވަނީ. ދެންމެ ނަސޫ އެތަނުން މެދުތެރެއިން އޭނަގެ ބޫޓުގެ ދަށްފަޅީގަ ޝާހީ ފައިން ޖެހުނު ކަމަށް ބޮޑަށް ބެލެވެނީ. އަޒޫމް. ޖައްސާލި ބޯޅަ ޖައުޝަން މަސައްކަތް މި ކުރަނީ. މަކުރާ އަލީ ނަސީމް. ނަސީމް ޖައްސާލި ބޯޅަ. ޝާހީ ފަޅި ބަދަލުކޮށްލަން އަޒޫމަށް ޖައްސާލި. އޭނަ ހުރަސްކޮށްލަން ފުރުސަތު ދީފަ އޮތީ. އަޒޫމް ދެންމެ ބޯޅަ މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ އެތަނުން ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ވެލާ ސްޕޯޓްސް ކްލަބުން އިތުރު ބަދަލަކަށް މި ތައްޔާރުވީ. ސުހޭލް މި ބާލަނީ. އޭނަގެ ބަދަލުގަ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަބްދުލް މަޖީދު ކުޅެން މި ނުކުންނަނީ. ސެމީ ފައިނަލް މެޗުގައި ކުޅެން ނުކުމެ ވަރަށް މުހިއްމު ރޯލެއް އޭނަ އަދާކުރި. ތަޖުރިބާގެ ބޭނުން ކޮށް ކުޅުނުތަން ފެނިގެން ދިޔައީ އެ މެޗުގައި. ޝާލްގެ ކޯނަރ ފުދޭވަރަކަށް އެތެރެއަށް ދިޔަ މިފަހަރު އޭރިއާ ތެރެއިން ވަރަށް ރަނގަޅަށް ފޮނުވާލަން ލިބުނު. ރަޒާން ފޮނުވާލި ޑިފެންޑަރ ދެންމެ ކުޅުންތެރިޔާ ގެއްލިފަ އޮތްކަހަލަ ގޮތަކަށް ފެނިގެން ދިޔައީ. ޝާލްގެ ކޯނަރ ވަރަށް ރީތި ދެންމެސް. ޝާން އެތަނުން ކުޅުންތެރިޔާ މާކް ކޮށްގެން ހުރެ އެހެންނަމަވެސް އޭނަގެ ކުރިމައްޗަށް ކަހަލަ ގޮތަކަށް ހަމަ ބޯޅަ ވެއްޓުނީ. ރަނގަޅަށް ލައްވާ ނުލާ ދިޔައީ. ރަނގަޅު ފުރުސަތެއް އަނެއްކާވެސް. ޖައުޝަން މިފަހަރުވެސް ޖައްސާލި ބޯޅަ މާ ބޮޑަށް ވެސް ބާރަށް ދިޔަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ވެލާ ސްޕޯޓްސް ކްލަބްގެ އެއްލުން އުމަރު ޖަނޯފް ކުރިއަށް އެއްލި. މަޖީދު މަސައްކަތް މިކުރަނީ އެކާރީގަ އަފްރާހް. ވަރަށް ރަނގަޅު މަސައްކަތް. އުމަރު ޖަނޯފް، ނަސޫ. ކުރިން ޖައްސާލެވޭތޯ ބެލި. އުމަރު ޖަނޯފް އަދިވެސް އޭނަ ކައިރީގަ އިމްތިޝާލް މަސައްކަތްކޮށް އޭނަ ބޯޅަ ބްލޮކް ކޮށްލި. އިރުމަތި އެފްސީގެ އެއްލުމަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. މެދުތެރެއިން ޖައްސާލި ބޯޅަ އިތުރު އެއްލުމަކަށް ބޭރަށް މިދިޔައީ. އިމްތިޝާލް އަނެއްކާވެސް މި އެއްލަނީ. ކުރިން ވެސް ހަމަ މަސައްކަތްތަކެއް ކުރުމަށް ފަހު ގިނަ ފަހަރަށް ހަމަ ފަހަތަށް ފައިބާސް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރާ ކުޅުންތެރި އިމްތިޝާލް. ޝާހި. އޭނަ ކުރިއަށް ދޫކޮށްލި. ލާބި މަސައްކަތް މި ކުރަނީ. އޭނަ ކުރިން އަޒޫމް މެދުތެރެއިން. އަޒޫމަށް ކުޅެލަން ޖައްސާލި، އެހެނަސް މިފަހަރު ރަނގަޅަށް ލިބޭ ގޮތެއް ނުވި. ތަނުން ޑިފެންޑަރ ބޯޅަ ސާފް ކޮށްލި. ރަޒާން ހަމަޖެހިލާފަ ކުރި ޖައްސާލި. ފަހަރު ވެސް މެދުތެރެއިން ޖައްސާލި ބޯޅަ ހަމަ ތަންކޮޅެއް ފަސޭހައިން މިސްވެގެން އެދިޔައީ. އިރުމަތި އެފްސީގެ މެދުތެރެ ޖަހާ ބޯޅަތައް ތަންކޮޅެއް ރަނގަޅަށް ހަމަ ގެއްލުވާ ނުލާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ މިހާރު މި ހާލަތުގަ. ޝާހި. ފަހަތުން އަފްރާހް ޖައްސާލި. އަފްރާހް އަރިމަތިން އަލީ ނަސީމް. އޭނަ ކުރިއަށް އިމްތިޝާލް. އިމްތިޝާލް ކުރިން މަސައްކަތް ކުރި، އަޒޫމަށް ޖައްސާލަން މަސައްކަތް ކުރި. ފަހަރު ޝާން ވަރަށް ރަނގަޅަށް ޓެކުލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލި. އިމްތިޝާލް އޭރިއާ ތެރޭ ލާބި. އޭނަ ބޯޅަ ހިފަހައްޓާލާ ފަހަތުން ޝާހިއަށް ޖައްސާލި. ބޯޅަ ކުރިއަށް ލާން މަސައްކަތް ކުރި، އެހެންނަމަވެސް އިސްމާ ޝާކިރު އެތަނަށް ހުރަސް އެޅި. އަނެއްކާވެސް އިރުމަތިން އެޓޭކަށް މަސައްކަތް މި ކުރަނީ. އަޒޫމް އޭރިއާ ތެރެ ހުރަސްކޮށްލެވޭތޯ ބެލި. އަނަސް އަހުމަދު މިފަހަރު ދުރުން ފޮނުވާލި. އަނަސް މުހައްމަދު ދުރުން ފޮނުވާލި ބޯޅަ މާ ބޮޑަށްވެސް ބޭރަށް ދެންމެ ދިޔައީ. އޭރިއާ ތެރަށް ހުރަސްވެގެންދާ ބޯޅަތައް އަދިވެސް ހަމަ މަދުކޮށް ފެނިގެން މިދަނީ. އިރުމަތި އެފްސީން ގިނަ ވަގުތު ބޯޅަ ހިފަހައްޓައިގެން އެޓޭކިންނަށް މަސައްކަތް ކުރި ނަމަވެސް ހަމަ ނުރައްކާތެރި ވާ ކަހަލަ ގޮތަކަށް ނަގާދެވޭ ބޯޅަތައް ހަމަ މަދުން ފެނިގެން މިދަނީ. ނަތީޖާއެއް ގޮތުން ކަންނޭނގެ ކީޕަރުގެ މަސައްކަތް ހަމަ ތަންކޮޅެއް ކުޑަކޮށް އަދިވެސް ފެނިގެން މިދަނީ. ވެލާ ސްޕޯޓްސް ކްލަބުގެ އެޓީމުން ބޭނުންވާ ކަހަލަ ގޮތަކަށް ހަމަ ޑިފެންސް ކުރަމުން މިދަނީ. މަރުޖަނޯފް ކުރިއަށް އެއްލި ބޯޅަ މިފަހަރުވެސް ނަސޫހު ކުޅެން މަސައްކަތް މި ކުރީ. ތަނުން އެއްލުން ނުބައިވެފަ މިވަނީ. ގިނަ އެއްލުންތަކެއް ހަމަ އުމަރުޖަނޯފް އެއްލާތަން ފެނިގެން އެބަދޭ. އެހަސް ބޮޑަށް ހަމަ ފަހަތުގަ ތިބޭ ކުޅުންތެރިން ކުރިއަށް ނުޖައްސާ ގޮތެއް ހެދޭތޯ ވިސްނައިގެން އެއްލަމުން ދާތަން ފެނިގެން މިދަނީ. ޑިފެންޑަރ ކުރިއަށް ޖެހިއްޖެ ކަމަށް ވާނަމަ އެތަން ރިކަވާ ކުރަން ޖެހޭނެ. މިގޮތަށް އެޓީމަށް މުހިންމީ ހަމަ ޑިފެންސް ލައިން އެ ފޯމޭޝަންގަ ހިފަހައްޓާލުން. ޖައުޝަން ކައިރިން ދެ ކުޅުންތެރިޔާ ބީޓް ކޮށްލަން މަސައްކަތް ކުރި، އެހެންނަމަވެސް ރަނގަޅަށް ބީޓް ކޮށްލެވޭ ގޮތެއް ނުވި. މެދުތެރެ ޖައްސާ ބޯޅަ މަޖީދް. އަނެއް ކޮޅުން ޝިޔާން ކުރިއަށް ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރުވެސް އަރިމަތިން ބޭރަށް މިދިޔައީ. އިރުމަތި އެފްސީއަށް ވަގުތު ކުޑަތަންވަމުން މިދަނީ މިހާރު މިއޮތް ނަތީޖާގަ. 1-0ގެ ނަތީޖާއެކު ވެލާ ސްޕޯޓްސް ކްލަބުން މެޗް ލީޑް ކުރަމުން މިދަނީ. މިވަގުތު މިފްދާދު ފަރުވާއަށް އެދިފައިވަނީ ވެލާ ސްޕޯޓްސް ކްލަބުގެ ކީޕަރު. ބޮޑަށް ހަމަ ޓީމް ހަމަޖައްސާލެވޭނެ ކަހަލަ ގޮތެއް ހޯދަމުން ދާކަމަށް ބެލެވެނީ. މިހާތަނަށް އައިއިރު ހަމަ ދެވަނަ ހާފްގަ ވެލާ ސްޕޯޓްސް ކްލަބުން ފަހަތަށް ޖެހިގެން ޑިފެންސިވް ވިސްނުމެއްގަ ކުޅެމުން މި ދަނީ. އަނެއްކޮޅުން އިރުމަތި އެފްސީން ހަމަ ވަރަށް ބޮޑަށް ކުރިއަށް ޖައްސައިގެން ޓީމަށް ކުރެވުނު މަސައްކަތެއް ކުރަމުން މި ދަނީ މެޗުގަ ގޯލެއް ކާމިޔާބު ކުރުމަށް. ނަމަވެސް ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބުގެ ފަހަތް ވަރަށް ޑިސިޕްލިންކޮށް ފެނިގެން މިދަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން ހަމަ އިރުމަތި އެފްސީއަށް އުނދަގޫތަކެއް އެބަ ދިމާވޭ ކޮންމެ އެޓޭކެއްގަވެސް. ހާއްސަކޮށް ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބުގެ ޑިފެންޑަރ ޖަސޫބެކް މިއަދު ވަރަށް ރަނގަޅަށް ކުޅެމުން މިދަނީ. ފުލް ސްޓޭޑިއަމެއްގަ މިއަދުގެ މެޗް ކުޅެމުން މިދަނީ. މިއަށް ވަގުތުކޮޅު ވަރަށް މުހިއްމުވާނެ. މެޗު ނިމެން ގާތްގަނޑަކަށް ފުރިހަމަ ވަގުތުގެ 10 ވަރަކަށް މިނެޓު މިއޮތީ. އިތުރު ގޯލެއް ނުފެނިއްޖެ ކަމަށް ވާނަމަ މިއޮތް ނަތީޖާގަ ނިމިގެން ދާނެ. އިރުމަތި އެފްސީ މެޗު އެއްވަރުކޮށްފި ކަމަށް ވާނަމަ ޕެނަލްޓީއަށް ދާނެ. ލާބި. ޝާން އޭނަ ކައިރިގަ މަސައްކަތް މި ކުރަނީ. އިމްތިޝާލް ހުރަސްކޮށްލޭތޯ މަސައްކަތް ކުރި. ވަރަށް ރީއްޗަށް ހުރަސްކޮށްލި. އަޒޫމް ކޮންޓްރޯލް ކޮށްލި. އޭނަ އެތެރެ ނައްޓާލަން މަސައްކަތް ކުރި. ޖަސޫބެކް އެތަނުން ހުރަސްއެޅި. ކޯނަރަކަށް ބޭރަށް މިދިޔައީ. އިރުމަތި އެފްސީއަށް އަނެއްކާސް އިތުރު ފުރުސަތެއް ލިބިފައިވަނީ. ދެންމެ އަޒޫމް ފަހަތުން ލާބިޔަ ޖައްސާލަން ވެސް އޭނައަށް ފުރުސަތު ލިބުނު. އަލީ ނަސީމްގެ ކޯނަރު ފުދޭވަރަކަށް މަތިމަތިން ދިޔައީ މިފަހަރު. ގޯލް ހުރަސްކޮށް ބޭރަށް ދިޔައީ ބޯޅަ. ތަނުން އަޒޫމް ނަގާ ދެވޭތޯ މަސައްކަތް ކުރި، އެހެންނަމަވެސް އޭރު ބޯޅަ ބޭރުވެފަ އޮތީ. މިވަގުތުވެސް ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބުގެ ކުޅުންތެރިޔަކަށް ފަރުވާ ދޭން ރެފްރީ އިޝާރާތް ކޮށްފަ މި ވަނީ. ކުރިން ފާހަގަކޮށްލިހެން އިރުމަތި އެފްސީގެ އެޓޭކްތައް މަޑުޖައްސާލުމަށްޓަކާ އެ ޓީމްގެ އެ ރިދަމް ގެއްލުވާލުމަށްޓަކާ ބޮޑަށް ވަގުތުގެ ބޭނުން ހިފަމުން ދާތަން ފެނިގެން މިދަނީ. ކާލަ އުކުޅުތަކެއް ހަމަ ފުޓްބޯޅައިގަ ފެނިގެން ދާނެ އުކުޅުތައް. މެޗުގެ ބާކީ މާގިނަ ވަގުތެއް ނެތް. ވެލާ ސްޕޯޓްސް ކްލަބުގެ ކޯޗް މުހައްމަދު އިހުސާން. މިހާތަނަށް އޭނަގެ ޕްލޭން ކާމިޔާބު ކަމަށް ބުނެވިދާނެ. 1-0ގެ ނަތީޖާއެއްގަ ނަތީޖާ ޑިފެންޑް ކުރަމުން މިދަނީ. ޖައުޝަން. ދެ ޓީމް ގްރޫޕް ސްޓޭޖްގަ ކުޅުނު މެޗަށް ބަލާއިރު، އިރުމަތި އެފްސީން އެ މެޗް ކާމިޔާބު ކޮށްފަ ވަނީ. ލާބި އެނބުރިލާ ފޮނުވާލި މިފަހަރު މިފްދާދު ބޯޅަ ދިފާއު ކުރި. ލާބިއަށް މި ހާފްގަ ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތު، އޭނަ އެނބުރިލާ ފޮނުވާލަން ލިބުނު ހަމައެކަނި ފުރުސަތު ކަމަށް ބޮޑަށް ބެލެވެނީ. އޭނަ ރަނގަޅަށް ފޮނުވާލި. ނަމަވެސް މާ ބޮޑަށް ކީޕަރު އަތަށް ދިޔައީ. އަރިމައްޗަކަށް ފޮނުވާލި ނަމަ ވަރަށް ނުރައްކާވީސް ދެންމެ. އޭނަ ހަމަ މަޑުމަޑުން ޖާގަ ހޯދަމުން މިދަނީ. އޭނަ ޖާގަ ލިބޭ ކަމަށް ވާނަމަ ނުރައްކާ ފެނިގެން ދާނެ. ޖައުޝަން ވާރިސް ލާބި އޭރިއާ ތެރެއިން އޭނަ ކައިރީގަ ޝާން އަދި ޖަސޫބެކް ދެ ކުޅުންތެރިން މަސައްކަތް ކުރި. ޖަސޫބެކް އަރިމަތިން ބޯޅަ ސާފް ކޮށްލި. މަޖީދު ބޯޅަ އެތެރެ ކޮށްލައިގެން އެކަށް މަސައްކަތް މި ކުރަނީ. މަޖީދު ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު ނަސޫހު މާބޮޑަށް ކުރީގަ ދެންމެ ހުރީ އެ ބޯޅަ ޖައްސާލި ވަގުތު. އެހެންކަމުން އޭނަ ބޯޅަ ދޫކޮށްލި. ފުލުފުލުގަ އިރުމަތި އެފްސީން ހަމަ އެޓޭކަށް މަސައްކަތް މި ކުރަނީ. އެ ޕްރެޝަރާ ކުރިމަތިލާން ވެލާ ސްޕޯޓްސް ކްލަބު ފަހަތަށް ޖެހިގެން ކުޅެމުން މިދަނީ. ޓީމު މަސައްކަތެއް ނުކުރޭ މާބޮޑަކަށް ކުޅުންތެރިން ކުރިއަށް ޖައްސައިގެން މިވަގުތު ކުޅުމަކަށް. ޓީމަށް މިވަގުތަށް ފުދޭ ހަގީގަތުގަ ޑިފެންޑް ކޮށްލައިގެން ޓީމު ފަހަތުގަ ޓެކްޓިކަލް ޑިސިޕްލިން ހިފަހައްޓާލައިގެން ރަނގަޅު ޑިފެންސިވް މަސައްކަތެއް އެ ޓީމަށް ކުރަން ޖެހިފަ މިއޮތީ. އިރުމަތި އެފްސީން ގޯލަކަށް ކުރަމުންދާ މަސައްކަތުގަ އިތުރު ބަދަލެއް ކޮށްފަ މިވަނީ. އަޒޫމްގެ ބަދަލުގަ މާފުރަ ޝިޔާން ފަހަތަށް ކުޅެމުންދާ ޝިޔާންގެ ބަދަލުގަ މިމްރާހް ކުޅެން މި ނެރުނީ. އެއީ ފަހަތަށް ކުޅެމުންދާ ކުޅުންތެރިއެއްގެ ބަދަލުގަ ހަމަ ފޯވާޑް ލައިނަށް އިތުރު ކުޅުންތެރިޔަކު ކޯޗް ނެރެފަ މިވަނީ. ޓީމްގެ ކޯޗަކީ ޝާފީ އަލީ. މަޖީދު ކުރިއަށް ދާން މިތެރޭގަ އޭނަ ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމާފަ މިވަނީ. ފްރާ. ރެން ތަންކޮޅެއް ބޮޑަށް ހަމަ ވެލާ ސްޕޯޓްސް ކްލަބުން ކުރިއަށް ޖެހި މިވަގުތު މިއޮތީ. އެޓޭކަށް ޖައްސާލި ބޯޅަ މިފަހަރުވެސް ފަހަތުން ޝާން ދިފާއު ކުރި. ނަސޫހް ކައިރިން ދެ ކުޅުންތެރިޔާ ނައްޓާފަ ނަގާދޭ މަސައްކަތް މިކުރަނީ. އަފްރާހް އޭނަ ކައިރި މަސައްކަތް މިކުރަނީ. ސޯ، އަރިމައްޗަށް ޖައްސާ ބޯޅަ މިފަހަރު އުމަރު ޖަނާހް އޮފްސައިޑް މަގާމެއްގަ އޮވެފައި ބޯޅަ މަސައްކަތް ކުރި. ޝާހި. ސަބޯ ރަޒާން. އަނަސް. އަލީ ނަސީމް. ކޮންޓްރޯލް ކޮށްލާފަ ކުރިއަށް ޖައްސާ ބޯޅަ އަޒޫމް މަސައްކަތް މި ކުރަނީ. އަޒޫމް ތިރިތިރިން. އިމްތިޝާލް އޭރިއާ ތެރެއިން. ވަރަށް ރަނގަޅު ފުރުސަތެއް އަނެއްކާވެސް. އަނަސް. ޖައްސާ ބޯޅަ ޖައުޝަން. ފޮނުވާލެވޭތޯ ބެލި އޭރިއާ ތެރޭ މިމްރާހް. އޭރިއާ ތެރޭގެ އިތުރު ކުޅުންތެރިޔަކު މިވަގުތު ހުރުމާ އެއްކޮށް ހަމަ އިރުމަތި އެފްސީގެ އެޓޭކްތައް ތަންކޮޅެއް ނުރައްކާތެރިކޮށް ފެނިގެން މިދަނީ. މާކްކުރަންޖެހޭ ކުޅުންތެރިން ގިނަވޭ. އަޒޫމް. އަރިމަތިން ހުރަސްކޮށްލި ޖަސޫބެކް މިފަހަރު އޭރިއާ ތެރެއިން ބޯޅަ ސާފުކޮށްލި. މަޖީދް. އަރިމައްޗަށް ޖައްސާ ބޯޅަ. ނަސޫ. މަތިމަތިން މަޖީދު ފުދޭވަރަކަށް ބަލާފަ އޭނަ ބޯޅަ މަސައްކަތްކުރީ. މަޖީދު ކީޕަރު ބީޓުކޮށްލާފަ ތިރިތިރި ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލީ. މެޗުގެ ބާކީ 5 ވަރަކަށް މިނެޓު އޮއްވާ ވެލާ ސްޕޯޓްސް ކްލަބުން އެ ޓީމްގެ ދެވަނަ ގޯލް ކާމިޔާބުކޮށްފަ މިވަނީ. އޭދަފުށި ކަޕް 2025ގެ ޗެމްޕިއަންކަމާ އެ ޓީމު ގާތަށް މި ޖެހިލީ. ތަށި ދިފާއު ކުރުމާ އެ ޓީމުން ގާތަށް މި ޖެހިލީ. ތަޖުރިބާކާރު ކުޅުންތެރިޔާ މަޖީދުގެ ގޯލާ އެއްކޮށް. އިރުމަތި އެފްސީ ވަރަށް ބޮޑަށް ކުރިއަށް ޖެހިގެން ކުޅެމުން ދިޔަ ވަގުތު ހަނި ފުރުސަތެއް ހޯދައިގެން ވެލާ ސްޕޯޓްސް ކްލަބުން އެ ޓީމްގެ ދެވަނަ ގޯލް ޖަހާފަ މިވަނީ. ފައިނަލް މެޗެއްގެ ފޯރިގަދަ ނިމުމެއް ފެނިގެން މިދަނީ. އިރުމަތި އެފްސީން ގޯލަކަށް މަސައްކަތް ކުރަމުން ދަނިކޮށް، އެ ޓީމުން އެންމެ ބޭނުން ނުވާނެ ކަންތައް ފެނިގެން މިދިޔައީ. އިތުރު ގޯލެއް އެ ޓީމު ކޮޅަށް ވަދެފަ މިވަނީ. މަޖީދުއަށް ރެފްރީ ރީނދޫ ކާޑު މި ދެއްކީ. ކާޑަކަށް ހަމަ ފަރުވާލެއް ނުހުންނާނެ ހަމަ ޔަގީނުން ވެސް. އެއަށްވުރެ މާ މުހިއްމު ގޯލެއް އޭނަގެ ފަރާތުން ފެނިގެން އެދިޔައީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ގާތްގަނޑަކަށް ހަމަ ތަށި ޔަގީން ކޮށްފަ މިވަނީ. އެހެން ނަމަވެސް ހަމަ ފުޓުބޯޅައަކީ ވަރަށް ފާޑެއްގެ ކުޅިވަރެއް. އެންމެ ފަހު ސިކުންތުގަވެސް ނަތީޖާ ބަދަލު ވެދާނެ. އެކަން ވިސްނަން ޖެހޭނެ. އެހެން ނަމަވެސް ހަމަ މިވަގުތު ފުރުސަތު ބޮޑުކޮށް މިއޮތީ ވެލާ ސްޕޯޓްސް ކްލަބަށް. ޓީމުން ތަށި ދިފާއުކުރަން ޖެހިޖެހިގެން ދެވަނަ ފަހަރަށް ތަށި ހޯދަން މަސައްކަތް މި ކުރަނީ. ތެރެއަށް ޖައްސާލެވޭތޯ މަސައްކަތްކުރީ އިރުމަތި އެފްސީން. އިތުރު އެޓޭކަށް މަސައްކަތް މި ކުރަނީ. މިގޮތު އަވަސް ގޯލެއް އެޓީމަށް ބޭނުންވޭ. ލާބި އޭރިއާ ތެރެއިން މިމްރާހު ފޮނުވާލި ބޯޅަ މިފަހަރު ޖަސޫބެކް ދިފާއުކުރީ. ރޮނގު މަތިން ކަހަލަ ގޮތަކަށް އޭނަ ބޮލުން ބޯޅަ ދިފާއުކުރީ. ރީބައުންސްގަ އިމްތިޝާލް ފޮނުވާލި ހަމަލާވެސް ބޭރަށް މިދިޔައީ. މިވަގުތު ކީޕަރު މިފްތާދަށް ފަރުވާ ދޭ ފަސްޓް އެއިޑް އެރުމަށް އިޝާރާތް ކޮށްފަ މިވަނީ ރެފްރީ. ދެންމެ ހަމަ ޖަސޫބެކްގެ މަސައްކަތް އަނެއްކާވެސް ވަރަށް ރަނގަޅަށް ފެނިގެން އެދިޔައީ. ކީޕަރު ބީޓްވެފަ އޮންނަމަވެސް ހަމަ ޑިފެންޑަރު ރަނގަޅު ތަނަށް ގޮސް ބޯޅަ މަސައްކަތް ކުރީ. މެޗުގަ ހަމަ ވަރަށް ރަނގަޅު ޑިފެންސިވް މަސައްކަތެއް ވެލާ ސްޕޯޓްސް ކްލަބްގެ ފަރާތުން އޯގަނައިޒްކޮށް ފެނިގެން ގޮއްސި. ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިރުމަތި އެފްސީގެ ބިދޭސީ ކުޅުންތެރިޔާ ޕްރިންސް ބޯޑު ނެތްތަން މި މެޗުގަ އެޓީމަށް ވަރަށް ބޮޑަށް ފެނިގެން ގޮއްސި. ރަތް ކާޑެއްގެ ސަބަބުން އޭނަޔަށް މެޗުގަ ނުކުޅެވުނީ. ގާތްގަނޑަކަށް ފުރިހަމަ ވަގުތު ހަމަވުމާ ވަރަށް ގާތުގަ މިއޮތީ. 2-0 ނަތީޖާއަކީ. ވެލާ ސްޕޯޓްސް ކުލަބުން ތަށި ދިފާއު ކުރުމާ ވަރަށް ގާތުގަ މިއޮތީ. ރަޒާން ފަހަތަށް ޖައްސާ ބޯޅަ ކީޕަރަށް ޖައްސާލި. އަލީ ޒުބޭރު އަދި މަޖީދު ވެލާ ސްޕޯޓްސް ކުލަބުގެ ގޯލްތައް ކާމިޔާބުކޮށްދީފަ ވަނީ. ގުރޫޕް ސްޓޭޖްގެ ކުޅުނު މެޗުގެ ނަތީޖާ. މޯލްޑިވްސް ޓީވީ ގެނެސްދެނީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މިއީ ދިވެހި ޖަޒީރާ ރަށްތަކުގެ ރައްޔިތުންގެ އިސްނެގުމާ ބައިވެރިވުމާއެކު ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކޮށް، ރައްކާތެރި ކުރުމަށް ކުރަމުންދާ އަގުހުރި މަސައްކަތްތަކާ، ދިވެހިންގެ މުއްސަނދި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ އެވޯޑެއް. އެވޯޑް ދިނުމަށް ހަމަޖެހިފައިވާ ދާއިރާތައް: އެންމެ ރީތި ގޮނޑުދޮށް، އެންމެ އެކުވެރި މުޖުތަމަޢު، ދެމެހެއްޓެނިވި ތަރައްގީއާ އެންމެ އީޖާދީ ވިސްނުން ގެންގުޅޭ ރަށް، ސާފް ތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށް، ރަށު ފަތުރުވެރިކަމުގަ އެންމެ ޒިންމާދާރު ރަށް، އެންމެ ހިތްގައިމު ރަށު މަންޒިލް، އަދި އަހަރުގެ އެންމެ ޗާލު ރަށް. މި އެވޯޑްގައި ބައިވެރިވެވޭނީ ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކަށް. ކޮންމެ ދާއިރާއަކުން ކޮންމެ ކައުންސިލަކަށް ނޮމިނޭޓް ކުރެވޭނީ އެއް ތަން. އެވޯޑްގައި ބައިވެރިވެވޭނީ ޕީއެސްއެމުން ފޯރުކޮށްދޭ އޮންލައިން ފޯމެއް މެދުވެރިކޮށް. ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މި އެވޯޑަށް އެޕްލިކޭޝަން ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވަނީ ސިޓީ ކައުންސިލްތަކަށާ ރަށު ކައުންސިލްތަކަށް. އެޕްލިކޭޝަން ހުށައަޅުއްވާނީ psm.mv/chaalu_award މި ލިންކް މެދުވެރިކޮށް. އެޕްލިކޭޝަން ހުށައެޅުއްވުމުގެ ސުންގަޑިއަކީ 20 ސެޕްޓެމްބަރު 2025. މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ހެދިފައިވާ ގަވާއިދުތަކަށް ސަމާލުވެލައްވާ. ފިހާރަތަކާ މިސްކިތަށް ވަންނަ ދޮރު ބަންދުވާ ގޮތަށް ޕާކު ނުކުރައްވާ. އުޅަނދެއް އޯވަޓޭކް ކުރާއިރު، އޯވަޓޭކް ކުރުމުގެ ގަވާއިދުތަކަށް ސަމާލުވެލައްވާ. ސްޕީޑް ލިމިޓަށްވުރެ ބާރަށް ނުދުއްވާ. ދުއްވާއިރު ފޯނާ ހެޑްފޯން ފަދަ ތަކެތި ބޭނުން ނުކުރައްވާ. ހުރަސް ރޮނގުމަތިން ބޭރަށް މިދީ. 2-0 ނަތީޖާއަކީ. ދެވަނަ ހާފްގެ އިތުރު ވަގުތުގެ ކުޅުން ކުރިއަށް މިދަނީ. ގިނަ ވަގުތު ކުޅުން އިތުރު ވަގުތަށް ފުދޭވަރަކަށް ގިނަ ވަގުތު ދައްކާފަ މިވަނީ. އެހެން ނަމަވެސް ހަމަ މެޗު ގާތްގަނޑަކަށް ނިމުމަކާ ގާތުގަ މިއޮތީ. މިގޮތަށް އަނެއްކާވެސް ވެލާ ސްޕޯޓްސް ކްލަބްގެ ކުޅުންތެރިޔަކަށް އަނިޔާވެ ފަރުވާ ދޭން ޖެހިފަ މިވަނީ. ޓީމަށް ވިޔަސް ބޮޑަށް ހަމަ ވަގުތުގެ ބޭނުން ކޮށްގެން މެޗު ނިންމާލަން މި މަސައްކަތް ކުރަނީ. ދެ ގޯލްގެ ފަރަގެއްގައި ޓީމު ލީޑް ކުރަމުން މިދަނީ. ކުޑަސް ފާހަގަކޮށްލީ ހަމަ ދެވަނަ ހާފްގެ އިތުރު ވަގުތުގެ ކުޅުމުގެ ބޮޑު ބައެއް ނިމިފަ މިވަގުތު މިވަނީ. ނަމަވެސް އަދި ހަމަ ވަގުތުކޮޅެއް އެބައި. ޝާހި، ޖައުޝާން. އަރިމަތަށް ދޭ މަސައްކަތް ކުރި ބޯޅަ އުމަރު ޖަނާހު މިފަހަރު ހޯދީ. އޭނަ ކުރިއަށް ނައްޓާލާފަ. އަރިމަތިން ކުރިއަށް މި ޖެހިލަނީ މަޑުމަޑުން. އަނެއް ފަޅިން ނަސޫހު. އޭނަ ކައިރީގަ އަޖުފާން. ބަދަލަކަށް ނުކުތް ކުޅުންތެރިން އޭނައަކީ. ނަސޫހު ނައްޓާލުމާއެކު އަޖުފާން އެތަނުން ހުރަސް އަޅާފަ މިވަނީ. އަޖުފާން ދެންމެ ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފަ ވަނީ. އަލީ ނަސީމް ކުރިއަށް ޖައްސާ ބޯޅަ ލާމި މިފަހަރުވެސް އޭނަ ރަނގަޅަށް ކޮންޓްރޯލް ނުވެ ދިޔައީ. ޝާން ހަމަ ވަރަށް ޔަގީންކޮށް ޓެކުލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލީ. އަލީ ނަސީމް، އިމްތިޝާލް، އިރުމަތި އެފްސީން ގޯލަކަށް ކުރެވުނު ކޮންމެ މަސައްކަތެއް ކުރަމުން މިދަނީ. އިމްތިޝާލް އެއްފަހަރުން ފޮނުވާލަން މަސައްކަތް ކުރީ. ގޯލާ އަމާޒު ނުވެ އަރިމަތިން ބޭރަށް ދިޔައީ. ރެފްރީ ހަމަ ގަޑިއަށް ބަލާ އެތަން ފެނިގެން ގޮއްސި ދެންމެވެސް. އަދި ހަމަ ކުޑަ ވަގުތުކޮޅެއް އެބަ އޮތްކަމަށް ބޮޑަށް ބެލެވެނީ. އުމަރު ޖަނާހު ކުރިއަށް ޖައްސާ ބޯޅަ މަޖީދު. އޭނަ ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި ފަހަރު އިރުމަތި އެފްސީގެ މެދުތެރެއިން ޝާހީ ބޯޅަ ހޯދި. ކުރިއަށް ޖައްސާލި އިމްތިޝާލް، އޭނަގެ ކުރިއަށް އަޒޫމް އަދި މިމްރާހްގެ އިތުރުން ލާބި ހުސްވީ. ޖަސޫބެކް އެއްވެސް ފުރުސަތެއް ނުދިން ދެންމެވެސް އެތަނުން އެ ޕާސް ކުރިއަށް ދޭކަށް. ވަރަށް ރަނގަޅަށް ބޯޅަ ދިފާއުކޮށްފަ ކުރިއަށް ޖައްސާލި. ތަފާތު ފޯމެއްގަ އޭނަ މިއަދު ކުޅެމުން މިދަނީ. ލާބި ވަރިޗަށް ވައްޓާލި. އަޖްފާން މަސައްކަތް މިކުރަނީ. އޭނަ ފޮނުވާލޭތޯ ބެލީ. އަދި އެތަނުން ލާބިވެސް ފޮނުވާލޭތޯ ބެލީ. އެތަނުން ޕެނަލްޓީ ދީފަ ރެފްރީ މިވަނީ. ބޮޑަށް އިޝާރާތުން ފެންނަ ގޮތުގަ ހަމަ އަޖުފާނަށް އެތަނުން ކުރި ފައުލަށް ރެފްރީ ޕެނަލްޓީ ދީފަ މިވަނީ. ވެލާ ސްޕޯޓްސް ކްލަބަށް ހަމަ ކޮންމެސް ވަރެއްގެ ނުތަނަވަސްކަމެއް އަންނާނެ މި ޕެނަލްޓީ އިރުމަތި އެފްސީން ކާމިޔާބު ކޮށްފި ކަމަށް ވާނަމަ. މޯލްޑިވްސް ޓީވީ ގެނެސްދެނީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މިއީ ދިވެހި ޖަޒީރާ ރަށްތަކުގެ ރައްޔިތުންގެ އިސްނެގުމާ ބައިވެރިވުމާއެކު ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކޮށް، ރައްކާތެރި ކުރުމަށް ކުރަމުންދާ އަގުހުރި މަސައްކަތްތަކާ، ދިވެހިންގެ މުއްސަނދި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ އެވޯޑެއް. އެވޯޑް ދިނުމަށް ހަމަޖެހިފައިވާ ދާއިރާތައް: އެންމެ ރީތި ގޮނޑުދޮށް، އެންމެ އެކުވެރި މުޖުތަމަޢު، ދެމެހެއްޓެނިވި ތަރައްގީއާ އެންމެ އީޖާދީ ވިސްނުން ގެންގުޅޭ ރަށް، ސާފު ތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށް، ރަށު ފަތުރުވެރިކަމުގަ އެންމެ ޒިންމާދާރު ރަށް، އެންމެ ހިތްގައިމު ރަށު މަންޒިލް، އަދި އަހަރުގެ އެންމެ ޗާލު ރަށް. މި އެވޯޑްގައި ބައިވެރިވެވޭނީ ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކަށް. ކޮންމެ ދާއިރާއަކުން ކޮންމެ ކައުންސިލަކަށް ނޮމިނޭޓް ކުރެވޭނީ އެއް ތަން. އެވޯޑްގައި ބައިވެރިވެވޭނީ ޕީއެސްއެމުން ފޯރުކޮށްދޭ އޮންލައިން ފޯމެއް މެދުވެރިކޮށް. އަޖްފާން. އަނަސް މުހައްމަދު. އެންމެ ފަހު ފުރުސަތަކަށް ނަމަވެސް އިރުމަތި އެފްސީ މަސައްކަތް ކުރަމުން މިދަނީ. އަޖްފާން، އަނަސް މުހައްމަދު، ކުރިއަށް ޖައްސާ ބޯޅަ، އަލީ ނަސީމް، ލާބި، އޭރިއާ ތެރެއިން ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލާ އަމާޒު ނުވެ މަތިން މިދިޔައީ. ކިރިޔަ ކިރިޔާ މިދިޔައީ. 2-1 ނަތީޖާއަކީ. ޖަސުބެކް. އޭނަ ޖައްސާ ބޯޅަ ނަސޫ ކުރި ޖައްސާ ފާރުސް މަޖީދު އޮފްސައިޑް މަގާމެއްގަ އޮވެފައި ބޯޅަ މަސައްކަތް ކުރީ. އޭނަ ބޮޑަށް ހަމަ ކުޅުން ޑިލޭ ކޮށްލަން މި މަސައްކަތް ކުރީ. އިތުރު ވަގުތުގެ ކުޅުން އަދިވެސް ކުރިއަށް މިދަނީ. އަލީ ނަސީމް އަޒޫމް މެޗް ތެރެ. އެފްސީން އުއްމީދުގެ މަސައްކަތް މި ކުރަނީ. ޖައުޝަން، ޝާހީ، އޭރިއާ ތެރެ ނަގާ ދެވޭތޯ މަސައްކަތް ކުރީ މިފަހަރު. އެތަނުން ޝާކިރު ބޯޅަ ދިފާއު ކުރީ. އިމްތިޝާލަށް ލިބިފައި އޭރިއާ ތެރެ. އިމްތިޝާލް އަދިވެސް އެތަނުން ފާދަށް ދިޔަ ފަޔާޒް ބޯޅަ ދިފާއު ކުރީ. ގަޑި ޖެހުނު ކަމަށް ކޯޗް ވަރަށް ބޮޑަށް ރެފްރީ އިޝާރާތް ކުރަމުން އެބަދޭ. ބޮޑަށް ބެލޭ ގޮތުގައި ގެއްލިގެން ދިޔަ ވަގުތު އަނެއްކާވެސް އެޑުވާނެ ހަމަ އިތުރު ވަގުތަށް. މިނިމަމް ވަގުތެއް މި ދައްކަނީ 11 މިނެޓަކީ. އޭގެ ތެރަށް ހަމަ އިތުރަށް މެޗު ތެރެއިން ބައެއް ވަގުތުތައް ބޭކާރުވެގެން ދިޔުމުގެ ސަބަބުން ހަމަ ސަޕޯޓަރުން ވެސް ވަރަށް ބޮޑަށް ހަމަ ވަގުތު ހަމަވި ކަމަށް ރެފްރީއަށް އިޝާރާތް ކުރަމުން މިދަނީ. އެންމެ ފަހަތުން އަބްދުއް ސަދާދު، ޝާހީ އަދިވެސް އިތުރު ފުރުސަތަކަށް އިރުމަތި އެފްސީން މަސައްކަތް މި ކުރަނީ. އަލީ ނަސީމް ކޮންޓްރޯލް ކޮށްލާފަ އޭރިއާ ތެރެ ނަގާދޭން މި ޖައްސާލީ. އޭރިއާ ތެރޭ ޖަސުރްބެކް މިފަހަރުސް ބޯޅަ ދިފާއު ކުރީ. އަސްފާން އަރިމަތިން އޭނަ ޖައްސާލާ އުޅުމުގެ ތެރޭގަ އެތަނުން ޖެހުން ދީފައިވަނީ ރެފްރީ. ޖެހުން ކުރިއަށް ފޮނުވާލަން ވަގުތު ދޭނެ ކަމަށް ބޮޑަށް ބެލެވެނީ ހަމަ ރެފްރީގެ އިޝާރާތްތަކުން. ވަރަށް ރަނގަޅު ހިސާބަކުން ޖެހުން ލިބިފަ މިއޮތީ. އަލީ ނަސީމް އެ ޓީމަށް އުއްމީދު ހޯދާދިން ކުޅުންތެރިޔާ އޭނައަކީ ޕެނަލްޓީއެއްގަ. ތަނު އިރުމަތި އެފްސީގެ ކޯޗަށް ރީނދޫ ކާޑް ރެފްރީ ދައްކާފައިވަނީ ދެންމެ ޝަކުވާ ކުރުމުގެ ސަބަބުން. އިރުމަތި އެފްސީގެ ޖެހުން އަލީ ނަސީމް އޭރިއާ ތެރޭގަ ގާތްގަނޑަކަށް ހައެއްކަ ކުޅުންތެރިން އޭރިއާ ބޭރު ކައިރީގަ މަޑުކޮށްލަން ދެ ކުޅުންތެރިން. އަލީ ނަސީމް ގޯލަށް ފޮނުވާލި. ދެވަނަ ފަހަރަށް އިމްތިޝާލް ފޮނުވާލި ބޯޅަ ހުރަސް ދަނޑިމަތިން ބޭރަށް ދިޔައީ. އެއާ އެއްކޮށް އޭދަފުށީ ކަޕް 2025ގެ ޗެމްޕިއަންކަން ވެލާ ސްޕޯޓްސް ކްލަބުން މި ޔަގީންކުރީ. އެތަނުން ޔަމާންއަށް ރަތް ކާޑު ދެއްކި ކަމަށް ބޮޑަށް ބެލެވެނީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ތަށި ދިފާއުކޮށްފަ މިވަނީ އޭދަފުށީ ކަޕް 2025ގެ. އެ ޓީމަށް ތަށި ޔަގީން ވެފަ މިވަނީ. ފޯރިގަދަ ނިމުމެއް ފެނިގެން މިދިޔައީ. ނޭވާ ހިފަހައްޓާލަން ޖެހޭ ކަހަލަ ވަގުތުކޮޅެއް ފެނިގެން މިދިޔައީ. ވެލާ ސްޕޯޓްސް ކްލަބުން ފުރަތަމަ މެޗުގަ އިރުމަތި އެފްސީ ކައިރިން ބަލިވި ކަމުގަ ވީ ނަމަވެސް އެއްވަރު ހޯދައިގެން ނުކުމެ، ގްރޫޕް ސްޓޭޖް ފައިނަލަށް ގޮސް ސެމީ ފައިނަލްގެ ޕެނަލްޓީގަ ހުސްއަނގުން ބަލިކޮށް، ފައިނަލް މެޗުގަ އިރުމަތި އެފްސީ ކައިރިން 2-1ގެ ނަތީޖާއަކުން މެޗު ކާމިޔާބުކޮށްގެން އެ ޓީމުން ތަށި ޔަގީން ކޮށްފަ މިވަނީ. ސަޕޯޓަރުން ވަރަށް ފޯރި ގަދަކޮށް ފެނިގެން މިދިޔައީ. ހިތްދަތިކޮށް އިރުމަތި އެފްސީ ބަލިވެގެން މިދިޔައީ. ޓީމުން ފަހު ވަގުތުގަ ވަރަށް މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާ ގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާ ގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ.